గారు, ప్రొఫెసర్ హెచ్ఓడి ఆఫ్ సిటీవీఎస్. Continue this event with a prayer song. శరణు సిద్ధి వినాయక శరణు విద్య ప్రదాయక శరణు పార్వతి తనయమూర్తి శరణు మూషిక వాహన శరణు సిద్ధి వినాయక నిటిల నేత్రని దేవి సుతని నాగభూషణ ప్రియనే తటి తటాంకిత కోమలాంగనే కర్ణకుండల ధారణే శరణు సిద్ధి వినాయక. థ్యాంక్ యూ. Now, welcome speech by Dr. P. Harsha Chaudhary. Honorable Chief Guest, Dr. Jay Prakash Narayan Garu, retired IAS. Our guests of honor, Dr. C. Padmavati Devi Garu, Additional Director of Medical Education and Principal GMC. Dr. Prabhavati Garu, Additional Director of Medical Education and Superintendent GGH, the respected dignitaries on the dais, our eminent faculty members, dear family and friends, and my dearest colleagues, a vibrant morning to you all. On behalf of 2017 batch, I, P. Harsha Chaudhary, feel very much privileged to welcome you all to our graduation ceremony, Callisto 23. It's my immense joy to be here and share with you this marvelous moment. Today, I have the opportunity to open my heart to express the journey which has been no lesser than a roller coaster ride since day one. We only arrived here a few years ago, and now it's already time to leave. Time indeed flew so fast, but the memories still feel fresh. How can I forget the first fragrance of formalin from the cadavers in the dissection hall? Or pricking our fingers in physiology lab, or the puzzling hematoxylin and eosin stain slides in pathology, and the number of autopsies we attended in forensic, oh, the nail-biting moments before our exam results.
I cannot forget the first day I assisted in the OT. The experience cannot be expressed in just a few words. The number of sleepless nights we spent in casualty, from delivering newborn babies to expressing bad news to the relatives. This journey, we grew up to become compassionate doctors graduating from this prestigious institution. The degree from this institution is not only a ticket to good life, but to change the world and make a difference. So, don't wait for opportunity to knock, but build a door. Don't judge your day by the harvest you reap, but by the seeds you sow. Take pride in how far you have come and have faith in how far you can go. I would like to thank friends and family who supported me and my fellow graduates throughout the study. We'll always be grateful for your time and patience in the past 5 years in helping us achieve our goals. On behalf of the graduates, I would like to thank our outstanding professors, friendly administration and staff for their assistance. Finally, to my fellow colleagues, wherever we go, whatever we do, may we be friends when we meet again. Once again, congratulations to my fellow graduates of 2017. Thank you so much. Signing off, Dr. Pudota Harsha Chowdhury. Good morning, everyone. Now, I would like to invite Dr. Ramakrishna Reddy Garu to give his valuable speech. Thank you very much for giving me this opportunity. I never imagined that we'll be on the stage today. Somehow, my friend Dr. Jayaprakash Narayan, he's my classmate and close friend. I wanted to meet him, and that made me probably bring me to onto the dais. Congratulate all of you to be the full-fledged MBBS doctors, and you are the pillars on which the health of the nation stands. I hope all the pillars are very, very strong, on which we can build up whole Medicare of this nation. I have only one request for all my young friends. At least 10% of these 200 medical graduates, I hope you will choose family medicine as a branch, which is the most essential thing for the time being, and because of which a lot of medical, social, and so many problems are creeping, and even the patients or the relatives beating us and so on and so forth, even otherwise opposite also. So all those things, then we curb once we choose a branch called as family medicine. And when we want to become doctors, actually we, our fathers or mothers want to become doctors, they dream of the as a family doctor only. But somehow the society distorts our goals and all those things, and there is a screwing of this medical education towards specialty, sub-specialty, sub-specialty and so on and so forth. I hope this will be rectified automatically by the efforts of all of us, including the young graduates. With this, I'm concluding. Thank you. Thank you very much. Thank you, sir. Now, I would like to invite Dr. Padma Sri Garu to give her valuable speech. Respected Chief Guest, Dr. Jayaprakash Narayan sir, IAS, and respected our beloved Principal Madam, Dr. C. Padmavati Devgaru, and respected
N. Prabhavati garu, our beloved superintendent madam and vice principal Dr. Oma Jyoti garu, and deputy superintendent Sanjayavalli madam, and our respectable cardiothoracic surgery HOD Dr. Ramakrishna Reddy sir, I thank you very much for, it's a privilege to speak in front of all of you. I wanted to congratulate all the students and parents for this great success. I pray Almighty God may bless you with very happy, prosperous and successful long career. All the best. Thank you for this opportunity. Thank you, ma'am. Now I'd like to invite Dr. Sanjayavalli garu to give her valuable speech. Respected Chief Guest Jayaprakash Narayan garu, our beloved principal madam, and all other dignitaries on the dais, dear parents and students. Good morning, everybody. ఈ విజయోత్సాహం అంతా కూడా పేరెంట్స్ది. ఆ మెరుపు మీ పేరెంట్స్ అందరి కళ్ళల్లో కనబడుతుంది. ఈ సంతోషం మీ పిల్లల్ని ఎలా రైజ్ చేశారు, ఎలా చదివించారు, ఇవన్నీ మీకు గుర్తొస్తున్నాయి కదా. వీళ్ళని చూస్తుంటే పట్టరానంత సంతోషం గాల్లో తేలిపోతున్నట్టు ఉంటుంది పేరెంట్స్కి. ఎస్పెషల్లీ నేను పేరెంట్ని కాబట్టి. తర్వాత డియర్ స్టూడెంట్స్, ఇప్పటివరకు ఈ కాలేజీలో మీరు ఎంతో సంతోషించారు, గొడవ చేశారు, చక్కగా చదువుకున్నారు, ఇంత అచీవ్మెంట్ సాధించారు. ఇది కేవలం మొదటి మెట్టు మాత్రమే. సాధించాల్సింది ఎంతో ఉంది. గొప్ప గొప్ప డాక్టర్స్, గొప్ప గొప్ప సైంటిస్ట్, గొప్ప గొప్ప టీచర్స్ అవ్వాలి మీరు. ఈ ప్రెస్టీజియస్ కాలేజ్ నుంచి మీరు బయటికి వెళ్తున్నందుకు ఈ కాలేజ్కి బ్రాండ్ అంబాసిడర్గా మారాలి. మిమ్మల్ని చూడగానే గుంటూరు మెడికల్ కాలేజ్లో చదివారా మీరు అన్నట్లుగా ఉండాలి ప్రతి ఆస్పెక్ట్లో మీ సక్సెస్లో. ఈ సక్సెస్, మీ సక్సెస్ చూసి మరి ఉపాధ్యాయులుగా మేము, మీ పేరెంట్స్ ఎంతో ఎంతో సంతోషించాలి. సో కాబట్టి ఇక్కడ ఈ లాస్ట్ డే మీరు స్పెండ్ చేసిన మీ జ్ఞాపకాలు, మాతో కలిసి నడిచిన మీ జ్ఞాపకాలు మా హృదయంలో, మీ హృదయంలో భద్రంగా ఉంచుకోవాలి. అలాగే మీరు ఈ చదివిన ఈ కాలేజీని ఎప్పుడూ మర్చిపోకూడదు, అలాగే మమ్మల్ని కూడా. సో ఐ విష్ యూ ఆల్ సక్సెస్ ఇన్ ఆల్ యువర్ ఎండెవర్స్ ఇన్ ఫ్యూచర్. అంతేకాదు తక్కువ టైంలో ఈ కాలేజీని ఎంతో ఉన్నత స్థితికి తీసుకురావడానికి చాలా ప్రయత్నించిన మన బెలౌడ్ ప్రిన్సిపల్ మేడంకి నా హృదయపూర్వక అభినందనలు తెలుపుకుంటున్నాను. అలాగే మీరు కూడా మీరు కోరుకున్న ఫీల్డ్లో దేశ విదేశాల్లో సక్సెస్ సాధించాలని భగవంతుని ప్రార్థిస్తూ ముగిస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ.
థ్యాంక్ యూ మ్యామ్. నవ్ ఐ వుడ్ లైక్ టు ఇన్వైట్ డాక్టర్ ఎన్ ఉమాజ్యోతి గారు టు గివ్ హర్ వాల్యుబుల్ స్పీచ్. గుడ్ మార్నింగ్ వన్ అండ్ ఆల్. యాజ్ ఏ గుంటూరు మెడికల్ కాలేజ్ అలమ్నస్, ఐ ఫీల్ ప్రౌడ్ టు షేర్ ద డయాస్ విత్ ద డిగ్నిటరీస్ లైక్ డాక్టర్ జయప్రకాష్ నారాయణ్ గారు, అవర్ ప్రిన్సిపల్ మేడం డాక్టర్ పద్మావతి గారు, అవర్ సూపరింటెండెంట్ మేడం డాక్టర్ ప్రభావతి గారు, సంధ్యావళి మేడం, పద్మశ్రీ మేడం అండ్ రామకృష్ణారెడ్డి గారు. యాక్చువల్లీ ఇట్స్ ఎ ట్రెమెండస్ జాయ్ టు సీ ఆల్ ఆఫ్ యూ హియర్ ఆన్ దిస్ అకేషన్ ఇన్ దిస్ మార్వెలస్ ఇన్స్టిట్యూట్ వేర్ వీ గ్రాడ్యుయేటెడ్ అండ్ వీ ఐ కెన్ సే లైక్ వీ ఫీల్ ప్రౌడ్ టు సే ఐఎమ్ ఏ గుంటూరు మెడికల్ కాలేజ్ స్టూడెంట్. సో ఐ థింక్ యూ ఆల్సో ఫీల్ ద సేమ్ వెన్ యూ గో అవుట్స్. When you are in the campus, you may not feel the importance of this institute, but when you go out and into various PG institutes, then you will know the importance and the prestigious institute where you are coming from. On this occasion, I would like to quote a word by Dr. Bernard, who said, "Those who suffer need you to be something more than a doctor. They need you to be a healer, and to become a healer you must do something even more difficult than putting your white coat on. You must take out your white coat off. You must recover, embrace and treasure the memory of your shared frail humanity of the dignity in the each and every soul. Please remember to be a good human being and a good doctor wherever you go. Thank you and congratulations once again." Thank you, ma'am. Now I'd like to invite Dr. N. Prabhavati Garu to give her valuable speech. Respected dignitaries on the dais and off the dais, our respected chief guest Dr. Jayaprakash Narayan garu, retired IAS garu, our guest of honor, our beloved principal madam Sri Padmavathi madam garu, and our deputy academic principal, vice principal madam Dr. Uma Jyoti garu, అండ్ డిప్యూటీ సూపరింటెండెంట్ పద్మశ్రీ గారు అండ్ సంధ్యావళి గారు అండ్ ప్రొఫెసర్ ఆఫ్ సిటీవీఎస్ డిపార్ట్మెంట్ డాక్టర్ రామకృష్ణ గారు అండ్ ఆల్ డియర్ పేరెంట్స్ అండ్ గ్రాడ్యుయేట్స్, ఇట్స్ మై గ్రేట్ ప్రెజర్ టు షేర్ విత్ యూ ఆల్ దీస్ డేస్. దిస్ ఈజ్ టుడేస్ ఫంక్షన్, టుడేస్ గ్రాడ్యుయేషన్ ఫంక్షన్. ఈరోజు చాలా ఆనందంగా ఉంది, ఎందుకంటే ఆ యొక్క అంత హాల్ మొత్తం ఈ యొక్క అంతా నిండిపోయారనమాట పేరెంట్స్తో. పేరెంట్స్లోనే ఎక్కువ ఆనందాన్ని నేను చూస్తున్నాను. నా యొక్క మనస్పూర్వక అభినందనలు పేరెంట్స్కి తెలియజేస్తున్నాను, ఎందుకంటే ఈ యొక్క ఫస్ట్ ఇయర్, సెకండ్ ఇయర్, థర్డ్ ఇయర్, ఫోర్త్ ఇయర్, ఫైనల్ ఇయర్, ప్రీ ఫైనల్, ఫైనల్ ఇయర్లో మొత్తం 14 సబ్జెక్ట్స్ చదివి పాస్ అయ్యి గ్రాడ్యుయేషన్ సర్టిఫికేట్స్ తీసుకునే తరుణంలో, ఆ యొక్క పట్టభద్రులు అయ్యే తరుణంలో ఆ ఆనందానికి అవధులు లేకుండా ఉంటుంది. ఎందుకంటే ఆ ఎగ్జామ్స్, ఆ ఓరల్స్ ఫేస్ చేయడము చాలా టెన్షన్తో, ఒక పేరెంట్గా కూడా చెప్పగలను ఎంతో టెన్షన్స్గా కూడుకున్నది. ముఖ్యంగా మన జిఎంసీ స్టూడెంట్స్ అన్నిట్లో, అన్ని ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్లోనూ ముందుంటారు, అదేవిధంగా చదువులోనూ ముందుండి చక్కగా అంత ఎక్కువ పర్సంటేజ్ కూడా, లాస్ట్ బ్యాచ్ కూడా చాలా ఎక్కువ పర్సంటేజ్తో, ఆల్మోస్ట్ 96%, 98%తో డిగ్రీ సక్సెస్ రీచ్ అయ్యారు. కాబట్టి ఎస్పెషలీ ద వర్క్ బిహైండ్ దెమ్, ద స్టడీస్, డెడికేటెడ్ స్టడీ మన జిఎంసీ స్టూడెంట్స్లో కనిపిస్తూ ఉంటుంది. ప్రీవియస్లీ నా బిఫోర్ సూపరింటెండెంట్ నేను ఒక ప్రొఫెసరు గైనిక్లో టీచ్ చేస్తూ ఉండేదాన్ని, వాళ్ళని స్టూడెంట్స్గానే చూసేదాన్ని. తర్వాత వన్స్ ఐ బికేమ్ ఏ సూపరింటెండెంట్, ఇప్పుడు నేను వాళ్ళని గ్రాడ్యుయేట్స్ ఒక ఔషధ్యంగా ఎక్కువ పిల్లర్స్ ఆఫ్ ది హాస్పిటల్. సో వీళ్ళందరూ
హాస్పిటల్ ఒక మూల స్తంభాలుగా వర్క్ చేస్తారు. నేను ఎక్కడికైనా ఏదైనా పేషెంట్ గురించి ఫోన్ చేసినప్పుడు ఆ పేషెంట్ కూడా డాక్టర్ రమేష్ డాక్టర్ రాకేష్ అని చెప్తుంటారు. ఎవరబ్బా వీళ్ళు అనుకుంటానమాట. వీళ్ళు నథింగ్ బట్ వీళ్ళు హౌస్ సర్జన్స్. సో అంత హౌస్ సర్జన్సే ఆ పేషెంట్స్తో కూడా ఎక్కువ క్లోజ్గా మానిటర్ చేసుకుంటూ వాళ్ళ వాళ్ళ బాగోగులు చూస్తూ ఉంటారనమాట. దట్ ఈస్ ట్రూ. ఎందుకంటే వాళ్లే వాళ్ళ బీపీ చెక్ చేయడము, వాళ్ళ అన్ని వైటల్స్ చూడడము, తర్వాత వాళ్ళకి ఇంజెక్షన్ చేయడము, అదేవిధంగా వాళ్ళకి బ్లడ్ కావాలంటే తెచ్చిపెట్టడము, ఇవన్నీ క్లోజ్ ఇంటిమసీ ఆఫ్ ది హౌస్ సర్జన్స్ విత్ ది పేషెంట్స్ అనమాట. సో ఎక్కడైనా సరే అది గమనిస్తూ ఉంటాను. సో డెడికేటెడ్ వర్క్ ఈ బ్యాచ్ 2017 బ్యాచ్ చాలా చక్కగా వర్క్ చేశారు. దే హ్యావ్ డన్ ఏ లాట్ ఆఫ్ వర్క్, డెడికేటెడ్ వర్క్. ఎస్పెషలీ నేను క్యాజువల్స్ చూస్తుంటాను, డిఏపి రూమ్లో చూస్తుంటాను, అండ్ డిఏఎస్ రూమ్లో, అండ్ ఎస్పెషలీ గైనిక్లో. గైనిక్లో వాళ్ళను పరుగులు పెడుతూనే ఉంటారు. పిల్లలు ఏమి అనరన్నమాట. ఏది చేయమంటే అది, ఎక్కడికి వెళ్ళమంటే అక్కడికి వెళ్తారు. బ్లడ్ దమ్మంటే తెస్తారు, క్యాన్లాస్ పెడతారు, కెథటర్స్ వేస్తారు, సూచర్స్. నేను ఎప్పుడైనా సరే నేను రోజు నా యొక్క దినచర్యలో రౌండ్స్ చేయకుండా ఉండను. నాకు కనిపించే చెమటలు కక్కుకుంటూ వర్క్ చేసే గ్రాడ్యుయేట్స్, భగవంతుడు ఎప్పటికీ మీకు ఆ యొక్క పేషెంట్స్కి మీరు చేసిన సేవే మీ యొక్క ముందుకి పురోగతికి ప్రథమ, వాళ్ళకి అదే ఆ ప్రోత్సాహమే మీకు కాపాడుతుందని నేను యాజ్ ఎ సూపరింటెండెంట్ మీకు తెలియజేసుకుంటున్నాను. ఎస్పెషలీ పేరెంట్స్కి చెప్పేది ఏంటంటే, మీ యొక్క ఈరోజు మీ యొక్క ఆనందానికి అవధులు లేకుండా ఉందంటే నిజంగా మీ యొక్క డెడికేటెడ్ యువర్ డెడికేషన్ అఫెక్షన్ అండ్ కన్సర్న్ టు యువర్ చిల్డ్రన్ కనిపిస్తూ ఉంది. మీ యొక్క ఆనందం ఇప్పటికీ ఇంకా వాళ్ళు పై పై చదువులు చదువుకుంటూ, అఫ్కోర్స్ మీరు ఎక్కడున్నా సరే, దేశ విదేశాలు ఎక్కడున్నా సరే, ఎక్కడున్నా సరే మీకు యూ కెన్ చూజ్ ఎనీథింగ్, యూ కెన్ గో అబ్రాడ్, యూ కెన్ సెటిల్ హియర్ ఎనీవేర్, బట్ మన జిఎంసీని మర్చిపోకూడదు, మన జీజీహెచ్ని మర్చిపోకూడదు. మనవంటూ జిఎంసీకి ఏదైనా చేయాలి, మనవంటూ జీజీహెచ్కి ఏదైనా చేయాలి అనేటువంటి థీమ్ మీరు పెట్టుకోవాలి. మన మన ఇంటికి మన పేరెంట్స్కి ఏం చేస్తామో, మన చదువుకున్న ఈ యొక్క జిఎంసీకి గుంటూరు మెడికల్ కాలేజీ. సో ఈరోజు ఇంత చక్కగా మనం ఫంక్షన్ చేసుకుంటున్నాము అంటే ఈ యొక్క జిమ్ఖానా ఆడిటోరియం లేని మనకు దట్ ప్లెజర్ హ్యాపీనెస్ గ్యాదరింగ్ ఈ యొక్క ఎంతో మీలాంటి స్టూడెంట్సే. సో అబ్రాడ్లో సెటిల్ అయిన వాళ్ళు ఇచ్చినటువంటి ఒక పెద్ద మంచి మనకి ఈ యొక్క గిఫ్ట్. అదేవిధంగా పొదిల్ ప్రసాద్ బ్లాక్ అయితే కానీ, అండ్ ఎంసీహెచ్ బ్లాక్ దట్ ఈస్ 86 crores ఆఫ్ ఎంసీహెచ్ బ్లాక్ ఈజ్ డొనేటెడ్ బై ది జిమ్ఖానా అంటే దట్ ఈస్ నాట్ ఈజీ థింగ్. సో దట్ ఈస్ ఆల్ ద డెడికేషన్. మనం మనం మనీ ఇవ్వాలంటే వీ షుడ్ ఎర్న్ ఫర్ దట్. వీ షుడ్ డూ ఏ డెడికేటెడ్ వర్క్. డెడికేటెడ్ వర్క్ చేయబట్టే ఎంతో శ్రమించి దేశం కానీ దేశంలో సెటిల్ అయ్యి తన గురించి ఆలోచించుకుంటూ తన కాలేజీకి తన హాస్పిటల్కి ఏదో చేయాలనే తపనతో వచ్చిన పూర్వ విద్యార్థుల యొక్క ఒక డెడికేటెడ్ కృషే ఈరోజు మన ఆనందానికి అంత కారణమైనందుకు వాళ్ళందరికీ నా మనస్పూర్వక కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. ఎస్పెషలీ ఈరోజు ఈ ఏజ్ స్టూడెంట్స్ ఏంటంటే, మీ యొక్క గ్రాడ్యుయేట్స్ ఎప్పుడు అమ్మా నాన్న చుట్టే వాళ్ళ యొక్క మైండ్ అంతా మమ్మీ డాడీ, తర్వాత ఫ్రెండ్షిప్. సో మమ్మీ డాడీ ఫ్రెండ్షిప్ ఇదే ఒక చదువుకోవడము, ఈ నాలుగే వాళ్ళ చుట్టూ ఉంటాయి కాబట్టి. సో ఈరోజు యాజ్ ఏ పేరెంట్, యాజ్ ఏ మదర్ లాగా మీకు అందరికీ పేరెంట్స్కి అమ్మలకి ఒక పాట, నాన్నకి ఒక పాట, మళ్ళీ మా యొక్క చిన్నారు గ్రాడ్యుయేట్స్కి ఒక పాట అంటే ఈరోజు దినం ఈ మంచి దినం గురించి ఒక సాంగ్ పాడి నేను నా స్పీచ్ని వినిపిస్తున్నాను. అమ్మ కోసం ఒక గ్రాడ్యుయేట్ హౌస్ సర్జన్లో అమ్మ గురించి ఎలాంటి ఫీలింగ్స్ ఉంటాయనేది పాట. అమ్మా అని కొత్తగా మళ్ళీ పిలవాలని తుల్లే పసిప్రాయమే, మళ్ళీ మొదలవ్వని నింగి నేల నిలిచేదాకా తోడుగా వీచే గాలి వెలిగే తారల సాచిగా నువ్వు కావాలే అమ్మా, నన్ను వీడద్దే అమ్మా, బంగారం నువ్వమ్మా,
నిదురలో నీ కల చూసి తుల్లిపడిన ఎదకి ఏ క్షణం ఎదురవుతావో జోల పాటవై ఆకలని అడగక ముందే నోటి ముద్ద నువ్వై ఏ కథలు వినిపిస్తావో జాబిలమ్మవై నింగి నేల నిలిచేదాకా చూడుగా వీచే గాలి వెలిగే తారల సాక్షిగా నువ్వు కావాలే అమ్మా నన్ను వీడొద్దే అమ్మా బంగారం నువ్వమ్మా. ఇంకా నాన్నకు నాన్నకు ప్రేమతో నాన్నకు ప్రేమతో నాన్నకు ప్రేమతో అంకితం నా ప్రతీక్షణం ఏ కష్టమెదురొచ్చినా కన్నీళ్ళు ఎదిరించిన ఆనందం అనే ఉయ్యాలలో నన్ను పెంచిన నాన్నకు ప్రేమతో నాన్నకు ప్రేమతో నాన్నకు ప్రేమతో అంకితం నా ప్రతీక్షణం ఈ అందమైన రంగులలో కన్లు ఒకే జన్మలో వంద జన్మల ప్రేమందించిన నాన్నకు ప్రేమతో నాన్నకు ప్రేమతో నాన్నకు ప్రేమతో అంకితం నా ప్రతీక్షణం స్నేహబంధము ఎంత మధురము అది చెరిగిపోదు కరిగిపోదు జీవితాంతము ఒకే ఆత్మ ఉంటుంది రెండు శరీరాలలో ఒకే పాట పలుకుతుంది వేరు వేరు గుండెల్లో ఒకటే దొరుకుతుంది లోకంలో అది వాడిపోదు వీడిపోదు కష్ట సుఖాల్లో భలే మంచి రోజు పసందైన రోజు వసంతాలు పూచే నేటి రోజు ఆ వసంతాలు పూచే నేటి రోజు గుండెలోన కోరికలన్నీ గువ్వలుగా ఎగిసిన రోజు గువ్వలైన కోరికలే గూటిలోన చేరిన రోజు కన్న తల్లి ఆశలన్నీ సన్నజాజులై విరిసిన రోజు భలే మంచి రోజు పసందైన రోజు వసంతాలు పూచే నేటి రోజు. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. Thank you so much, ma'am. Now I'd like to invite Dr. C. Padmavati Devi Garu to give her valuable speech. Chief guest of today's function, Dr. Jayaprakash Narayan Garu, Superintendent Government General Hospital Prabhavati Garu, Vice Principal Admin Dr. Uma Jyoti Garu, పద్మశ్రీ మేడం, ఉమా సంధ్యావళి మేడం అండ్ రామకృష్ణారెడ్డి గారు, మై డియర్ యంగ్ గ్రాడ్యుయేట్స్, పేరెంట్స్, రిప్రజెంటేటివ్స్ ఆఫ్ ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా అండ్ లేడీస్ అండ్ జెంటిల్మెన్, ఐ వెరీ వెరీ గుడ్ మార్నింగ్ టు ఆల్ ఆఫ్ యూ. అట్ ద అవుట్సెట్ మై కంగ్రాచులేషన్స్ ఫర్ ఆల్ ఆఫ్ యూ ఫర్ కంప్లీటింగ్ యువర్ కోర్స్ ఫ్రమ్ దిస్ ప్రెస్టీజియస్ మెడికల్ కాలేజ్ అండ్ ఐ కంగ్రాచులేట్ ఆల్ ద పేరెంట్స్ హూ ఆర్ బిహైండ్ ద సక్సెస్ ఆఫ్ ద స్టూడెంట్స్. సో థ్యాంక్ యూ పేరెంట్స్. From today onwards, the journey of you as a doctor starts. After working in the medical field for nearly 35 to 40 years and seeing so many young doctors leaving the institute, I would like to share some fundamental qualities that will help you to become a successful doctor. My dear students, if you ask me where are you getting all this information from, I have to accept that I'm so impressed by Dr. Nageshwar Reddy Garu, the popular famous gastroenterologist from Hyderabad, who actually gave this kind of lecture in YSR University convocation. And I can happily say that some of it I have copied from whatever he has said. So the first quality is humility.
లాస్ట్ టైం మాట్లాడిన తర్వాత చాలా మంది పేరెంట్స్కి, కొంతమంది పిల్లలకి కూడా మాకు అర్థం కాలేదు మీరు మాట్లాడింది అని చెప్పారు. హ్యూమిలిటీ అంటే ఏంటంటే ఎంత ఎదిగినా ఒదిగి ఉండడం అని అర్థం. జేపీ గారిని చూడండి, హీ వాజ్ ఎ వెరీ పాపులర్ ఐఏఎస్ ఆఫీసర్, ఎ పాపులర్ డాక్టర్ ఫ్రమ్ గుంటూరు మెడికల్ కాలేజ్, అండ్ ఎంత నాన్ అస్యూమింగ్గా ఎంత సింపుల్గా ఉన్నారు, అది హ్యూమిలిటీ. ఎ వైజ్ మ్యాన్ నోస్ దట్ హీ ఈస్ ఎ ఫూల్, బట్ ఎ ఫూల్ ఆల్వేస్ థింగ్స్ దట్ ఈస్ వైజ్. దెన్ ద సెకండ్ ఈజ్ ఆనెస్టీ. ఐ ఆల్వేస్ కీప్ ఆన్ టెలింగ్ యూ, యూ హ్యావ్ టు బీ ఆనెస్ట్ విత్ యువర్ peers, with your parents and with your parents and with yourself finally, your patients and with yourself finally. See why this is important. We are seeing chala pokadalu chusnam kada society lo. Suppose you are seeing a patient, we are not God and we don't know what the patient is suffering from. Suppose you have some benefit of some doubt in whatever diagnosis you are going to give, there is nothing wrong in referring the patient to somebody else and telling the patient that okay, there is some difficulty in this particular case, so I am referring it to somebody else, I am referring it to higher center. That honesty will help you and it will take you in a long way. Then hard work. After getting seat in Guntur Medical College, having graduating from this college, I need not stress upon the hard work so much because I know all of you are very hard working. But one thing I can tell you, my dear graduates, that there are successful people and not very successful people. But successful people are always hard working, so work hard. Then compassion and empathy. So what is empathy and what is compassion? మీ దగ్గరికి ఒక చెప్పులు కుట్టేవాడు వచ్చినా, ఒక బెంచ్ కార్లో ఒక పేషెంట్ వచ్చినా, ఇద్దరిని ఒకేలాగా చూడడం కంపాషన్ అండ్ ఎంపతి. దట్ విల్ ఆల్సో హెల్ప్ యూ ఇన్ లాంగ్ వే. దెన్ కాన్స్టెంట్ లెర్నింగ్. వాట్ ఈజ్ న్యూ టుడే విల్ బికమ్ ఆబ్సలెట్ టుమారో. సో అన్లెస్ యూ కీప్ ఆన్ రీడింగ్ అండ్ కీపింగ్ అబ్రెస్ట్ ఆఫ్ వాట్ ఈస్ హ్యాపెనింగ్, యూ విల్ బికమ్ యూస్లెస్ ఇన్ యువర్ ఓన్ కోర్స్. దెన్ లెర్నింగ్ టు డీల్ విత్ కాంప్లికేషన్ దెన్ ద నెక్స్ట్ ఈజ్ respect for teachers and parents. Your teachers and parents have seen you more failures than you people, and our failure, we will teach our student, okay, don't do this. Suppose I gave a wrong diagnosis on a slide, then I realized okay, FNAC diagnosis was wrong and histopathology showed this, so I tell my postgraduate, okay, these features you might go wrong. So we have seen more failures than you people, and our failures will become a will help you in correcting things and in learning and in preventing failures for you. Respect your colleagues. చాలా సార్లు ఆయనకేం రాదు, ఈయనకేం రాదు, ఆవిడకేం రాదు, ఈవిడకేం రాదు, ఇదొక టెండెన్సీ వచ్చేసింది సొసైటీలో. ఇఫ్ యూ డిస్రెస్పెక్ట్ యువర్ కొలీగ్ ఆల్సో విల్ డిస్రెస్పెక్ట్ యూ. సో బీ రెస్పెక్ట్ఫుల్ టువర్డ్స్ ద అదర్ పర్సన్, ఇట్ విల్ హెల్ప్ యూ పీపుల్. అండ్ లెర్నింగ్ టు డూ విత్ కాంప్లికేషన్స్. నవ్ మెడిసిన్ ఈజ్ నాట్ నవ్ అండ్ నెవర్ బీన్ అన్ ఎగ్జాక్ట్ సైన్స్. మెడిసిన్ ఏంటి, ఏ సైన్స్ అయినా ఎగ్జాక్ట్ సైన్స్ కాదు. డిస్పైట్ the exercise of greatest skills, things can still go wrong. So when a complication has come, nobody will ask you why and how you are dealing with the situation. They will ask you how you are dealing with the situation, and you will be judged by what you do aftermath. So my dear students, here your so-called communication skills, so-called empathy, so-called compassion, everything helps at this point of time. So finally your communication skills. ఈ రోజుల్లో ఫ్రిడ్జ్ కొనాలన్నా టీవీ కొనాలన్నా మనం వాటిని ఏమంటారు, మీరే యూఆర్ బెటర్ దాన్ మీ, రివ్యూస్ తీసుకుని మనం డిసైడ్ చేస్తున్నాం. ఈవెన్ డాక్టర్స్ ఆర్ గివెన్ రివ్యూస్ దీస్ డేస్. ఇఫ్ యూ ఓపెన్ యువర్ ఐస్ అండ్ సీ ద సొసైటీ, సో ట్రీట్మెంట్ ఎవ్రీ వన్ ఆఫ్ అస్ విల్ గివ్, బట్ యువర్ కమ్యూనికేషన్ స్కిల్, కొంచెం ప్రేమగా మాట్లాడి కొంచెం అర్థమయ్యేటట్టు చెప్తే మీకు అదర్ కాంప్లికేషన్స్ అన్నీ తగ్గుతాయి. సో పీపుల్ హూ ఆర్ నాట్ టాకింగ్ మచ్, యూ హ్యావ్ టు ఇంప్రూవ్ యువర్ కమ్యూనికేషన్ స్కిల్స్. Be innovative and focused. Don't be complacent. Suppose you bought a bench car today. Okay, and in bench car koneskunnanu illu katteskunnanu ani, if you become complacent, it is the dead end of your career. You be innovative all the time in your career. Success is an accident, is not an accident. It is the result of an attitude. If you think you can, you can. If you think you cannot, you cannot. The winner has a solution for every problem. A loser has a problem for every solution. Finally, the hands that help are holier than the lips that pray. All the best and congratulations once again. Thank you. Thank you so much for your valuable speech, ma'am. Now I request Dr. Dilip, my colleague, to take over this.
లెట్ మీ ఇంట్రడ్యూస్ అవర్ టుడేస్ చీఫ్ గెస్ట్ డాక్టర్ జయప్రకాష్ నారాయణ్ గారు. హీ ఈజ్ ఎ ఫిజిషియన్ బై ట్రైనింగ్ అండ్ సర్వ్డ్ యాజ్ ఎ మెంబర్ ఆఫ్ ఇండియన్ అడ్మినిస్ట్రేటివ్ సర్వీస్ ఫర్ 16 ఇయర్స్. హీ హ్యాడ్ ఎ ట్రెమెండస్లీ సక్సెస్ఫుల్ టెన్యూర్ అండ్ హెల్డ్ మెనీ ఇంపార్టెంట్ పొజిషన్స్ ఇన్ ద గవర్నమెంట్ ఆఫ్ సదర్న్ స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్. డ్యూరింగ్ హిస్ కోర్స్ డ్యూరింగ్ హిస్ సర్వీస్ హీ అక్వైర్డ్ డీప్ ఇన్సైట్స్ ఇన్ టు ద ఇండియన్ గవర్నెన్స్ ప్రాసెస్ అండ్ ప్రాబ్లమ్స్ ఎఫెక్టింగ్ ద నేషన్. కన్విన్స్డ్ ఆఫ్ ద నీడ్ ఫర్ రాడికల్ రిఫార్మ్స్ టు ట్రాన్స్ఫార్మ్ ఇండియన్ గవర్నమెంట్ ప్రాసెస్, డాక్టర్ నారాయణ్ గారు లెఫ్ట్ ద సివిల్ సర్వీసెస్ ఇన్ 1996 విత్ లైక్ మైండెడ్ కొలీగ్స్. హీ ఫౌండెడ్ ద ఫౌండేషన్ ఫర్ డెమోక్రటిక్ రిఫార్మ్స్ FDR అండ్ లోక్ సత్తా పీపుల్స్ మూమెంట్ ఫర్ గవర్నెన్స్ అండ్ పొలిటికల్ రిఫార్మ్స్. సిన్స్ దెన్ ద ఫౌండేషన్ ఫర్ డెమోక్రటిక్ రిఫార్మ్స్ అండ్ లోక్ సత్తా హ్యావ్ ఎమర్జ్డ్ యాజ్ ద లీడింగ్ సివిల్ సొసైటీ ఇనిషియేటివ్స్ ఫర్ గవర్నెన్స్ రిఫార్మ్స్. FDR అండ్ లోక్ సత్తా హ్యావ్ ప్లేడ్ ఎ క్రూషియల్ రోల్ ఇన్ డ్రైవింగ్ సెవరల్ రిఫార్మ్స్ ఓవర్ ద ఇన్ ద కంట్రీ. డాక్టర్ నారాయణ్ గారు సర్వ్డ్ యాజ్ ఎ మెంబర్ ద నేషనల్ అడ్వైజరీ కౌన్సిల్ NAC అండ్ సెకండ్ అడ్మినిస్ట్రేటివ్ రిఫార్మ్స్ అండ్ విజిలెన్స్ అడ్వైజరీ కౌన్సిల్. డాక్టర్ జయప్రకాష్ నారాయణ్ గారు అనగానే ఈ పేరు వినగానే మనందరిలో మదిలో మెదిలేది ఒకటే, నిజాయితీ, హానెస్టీ. ఆయన స్వతహాగా వైద్యుడు కావడం అందులోనూ మన గుంటూరు మెడికల్ కాలేజ్ కళాశాలలో చదువుకోవడం ఇదంతా మనందరికీ ఆనందదాయకం మరియు గర్వకారణం. ఆయన సేవాగుణం రాజకీయాలకు అతీతం. ఆయన మాటలు నిక్కచ్చిగా గుచ్చే తోటాలు. ఆయన వ్యక్తిత్వం హిమాలయం. నా ఛాతి ఉబ్బి నా తల పైకెత్తి మాటల్లో గంభీరంతో చెప్తున్నా, ఆయన ఒక దుర్గం, ఆయనదొక స్వర్గం, అనర్గళం. ఆయన మార్గం అనితర సాధ్యం. ఐ విల్ రిమెంబర్ యువర్ వర్డ్స్ ఆల్వేస్, ద గ్రేటెస్ట్ సిన్స్ ఇన్ ద వరల్డ్ ఈజ్ అన్ఫుల్ఫిల్డ్ పొటెన్షియల్ అండ్ అవాయిడబుల్ సఫరింగ్. మీరు సమాజ మార్పు కోసం చేసే ప్రయత్నంలో మేము కూడా భాగస్వాములు అవుతామని తెలియజేస్తూ ఐ రిక్వెస్ట్ డాక్టర్ జయప్రకాష్ నారాయణ్ గారు టు అన్ఫోల్డ్ హిస్ వాల్యుబుల్ మెసేజ్ ఇన్ దిస్ ఆగస్ట్ అసెంబ్లీ. అందరికీ నమస్కారం. మొట్టమొదటగా 2017 బ్యాచ్ నిన్నటిదాకా విద్యార్థులు, ఇవాళ నుంచి వైద్యులు, మీ అందరినీ మనస్ఫూర్తిగా అభినందిస్తున్నాను. ఈవేళ ఇన్నేళ్ల కష్టం, కన్నీళ్ళు, బాధలు, చీకాకులు అవన్నీ మర్చిపోయి ఒక అత్యంత పవిత్రమైన వృత్తిలో, ఓ కీలకమైన రంగంలో వైద్యులుగా నిపుణులుగా అడుగుపెట్టడం ఎంత ఆనందాన్ని ఇస్తుందో నాకు తెలుసు. ఈ సందర్భంగా మీ అందరినీ, అంతకు మించి ఇందాక మీ గురువులు చెప్పినట్లుగా మీకోసం చిన్ననాటి నుంచి వాళ్ళ అవసరాలను చంపుకొని కష్టాలని కన్నీళ్ళని అధిగమించి మీ భవిష్యత్తే సర్వస్వంగా భావించి మీకోసమే బతికినా బతుకుతున్న ఆ తల్లిదండ్రుల్ని అందరినీ మనసారా అభినందిస్తున్నాను. మేమంతా చదువుకున్న నాటికి వెళ్ళటికి నాకు స్పష్టమైన తేడా కొట్టొచ్చినట్టు కనిపిస్తోంది ఏంటంటే, ఆనాడు ఆడపిల్లలు కొద్ది మందే ఉండేవాళ్ళు, బిక్కుబిక్కుమంటే ఉండేవాళ్ళు. ఈవేళ మీ ప్రిన్సిపల్ గారు చెప్తున్నారు, నువ్వు 250 మందిలో కొత్తగా చేరే వాళ్ళలో 175 మంది ఆడపిల్లలు అని, అంటే 70% ఆడపిల్లలు. ఆ రోజుల్లో 30% రిజర్వేషన్ ఉండేది ఆడపిల్లలకు. ఇప్పుడు ఈ ఆడిటోరియం అన్న ప్రాంతం అంతా మహిళలు కేటాయించే వాళ్ళం, మేము ఇటు వచ్చేవాళ్ళం కాదు. మేమంతా హోప్ అండ్ హెల్ప్ దగ్గర బాతాకాని కొడుతుండేవాళ్ళం. ఈవేళ మగపిల్లలు 30% వచ్చారు. కొంతకాలం పోయాక మగపిల్లలు రిజర్వేషన్ కావాలని ఒక ఎడ్యుకేషన్ అవ్వాల్సిన అవసరం వస్తుంది. లేకపోతే నేను చాలా గర్వపడుతున్నాను. వేదిక మీద మీరు చూసినట్టయితే నా ఆప్తమిత్రుడు, నా బ్యాచ్మేటు, సహాధ్యాయుడు, ఇక్కడ ఆనరీగా పనిచేస్తున్నటువంటి డాక్టర్ రామకృష్ణ రెడ్డి గారిని మినహాయిస్తే అందరూ మహిళలే. ఇక్కడ మీ ప్రిన్సిపల్ గారు, పద్మావతి గారు, మీ సూపరింటెండెంట్ గారు ప్రభావతి గారు, మీ ఇద్దరు డిప్యూటీ సూపరింటెండెంట్సు,
సంధ్యావణి గారు, పద్మశ్రీ గారు, మీ వైస్ ప్రిన్సిపల్ ఉమాజ్యోతి గారు, మరో వైస్ ప్రిన్సిపల్ రాలేదైతే వారు కూడా మహిళ అని చెప్పారు. నేను బహుశా ఇంతవరకు ఎప్పుడు చూడలే ఇది. ఎవ్రీ అడ్మినిస్ట్రేటివ్ పొజిషన్ ఇస్ హెల్డ్ బై విమెన్ అండ్ ఐ ఫీల్ ప్రివిలేజ్ టు షేర్ ప్లాట్ఫామ్ విత్ దెమ్. మా తల్లిగారు చిన్ననాడు, ఇది మనందరి కుటుంబాల్లో ఉన్నది. దానిలో భాగంగా మా తల్లిగారు చిన్నాడు తెలివితేటలు అపారంగా ఉన్నా కూడా ఆ రోజుల్లో కట్టుబాట్లను బట్టి 8వ తరగతి తర్వాత చదువుకోవాలంటే వేరే ఊరికి చదువుకోవాలి అమ్మాయి, మన అమ్మాయిని వేరే ఊరికి పంచమని చదువుకొని చదువు ఆపేశారు. అలాంటి సమాజం నుంచి వచ్చిన మనం ఈవేళ ఆడపిల్లలు అద్భుతంగా రాణిస్తున్నారు, ఈ సమాజం కళ్ళిదొరిచే అవకాశాలు ఇస్తుందంటే నిజంగా గర్వించదగ్గ విషయం. రెండోది ఈ కళాశాలను గురించి, ఇక్కడ మీ గురువుల్లో కొందరు ఈ కళాశాల నుంచి వస్తే మరికొందరు ఆర్ఎంసి కాకినాడ నుంచి వచ్చారు. ప్రతి వాళ్ళకి అక్కడ చదువుకుంటే అక్కడ గొప్ప కళాశాలగా అనిపిస్తుంది. బట్ జిఎంసి ఈజ్ అ ట్రూలీ గ్రేట్ ఇన్స్టిట్యూషన్. ఇట్ హ్యాస్ అ వండర్ఫుల్ హిస్టరీ, ఇట్ హ్యాస్ ఎక్స్ట్రాఆర్డినరీ ట్రెడిషన్ అండ్ లెగసీ. ఉదాహరణకి అమెరికానో లేకపోతే బ్రిటన్నో చూసినట్టయితే భారతీయ వైద్యుల్లో దాదాపు 10% కేవలం ఈ కళాశాల నుంచి అక్కడికి వెళ్ళిన వాళ్ళు, ఇంకెక్కువ ఉండొచ్చు. అమెరికాలో మీరు ఏ రాష్ట్రానికి వెళ్ళినా ఏ నగరానికి వెళ్ళినా కూడా రాయేస్తే గుంటూరు వైద్య కళాశాల నుంచి వచ్చిన డాక్టర్ మీద పడుతుంది. ఎవ్రీవేర్ యూ హ్యావ్ జిఎంసి డాక్టర్స్ డూయింగ్ రిమార్కబుల్ వర్క్ ఆల్ ఓవర్ ది వరల్డ్. అంతటితో ఆగలే, జిమ్ఖానా, గుంటూరు మెడికల్ కాలేజ్ ఓల్డ్ స్టూడెంట్స్ అసోసియేషన్, అలమ్నై అసోసియేషన్, ఐఎమ్ ట్రూలీ ప్రౌడ్ ఆఫ్ ఆల్ ఆఫ్ దెమ్. దే హావ్ డన్ ఎక్సెప్షనల్ వర్క్. ఈ ఆడిటోరియం దగ్గర నుంచి హాస్పిటల్లో వేరు వేరు బ్లాకుల దగ్గర నుంచి 10 లక్షల రూపాయలు చాలా మనసులోంచి ఏ రకమైన బిడియం లేకుండా సంకోచం లేకుండా ఈ కళాశాల, ఈ గుంటూరు ప్రభుత్వ ఆసుపత్రి, జనరల్ ఆసుపత్రి రెండు కూడా అత్యున్నత ప్రమాణం రావాలని చెప్పని నిరంతరం కృషి చేశారు, చేస్తున్నారు. 4 ఏళ్ల క్రితం అట్లాంటాలో జిమ్ఖానా యాన్యువల్ సమావేశానికి నేను ముఖ్య అతిథిని. నా కళ్ళెదురుగా అక్కడికక్కడ ఒక అరగంటలో $1 మిలియన్ దే రేస్డ్ ఫర్ దిస్ కాలేజ్ అండ్ దిస్ హాస్పిటల్. మొన్ననే కొన్ని నెలల క్రితం డాక్టర్ రామకృష్ణారెడ్డి, నేను ఇదే వేదికలో ఇదే ప్రాంగణంలో మా 50 ఏళ్ల సమరం జరుపుకున్నాం, 50th reunion మా అందరిది. ప్రపంచ నలుమూల నుంచి వచ్చారు. సో నాట్ ఓన్లీ ది మెడికల్ ప్రొఫెషన్ బట్ యువర్ కమిట్మెంట్ అండ్ లాయల్టీ టు దిస్ ఇన్స్టిట్యూషన్ వేర్ ఎవర్ యు ఆర్, జిమ్ఖానా హెస్ ప్రూవ్డ్ ఇట్. ఇట్స్ ఎ ట్రైల్ బ్లేజర్ నాట్ ఓన్లీ టు కాలేజెస్ ఇన్ తెలుగు ల్యాండ్ బట్ ఆల్ ఓవర్ ద కంట్రీ ఇన్ ఇండియా. దెర్ ఈస్ నో ఎగ్జాంపుల్ ఇన్ దిస్ కంట్రీ ఈక్వలెంట్ టు జిమ్ఖానా డూయింగ్ సో మచ్ ఫర్ ది ఇన్స్టిట్యూషన్ దట్ నర్చర్డ్ దెమ్. వీ ఆల్ షుడ్ బి జస్ట్లీ ప్రౌడ్ ఆఫ్ దట్ అండ్ ఐ వాంట్ ఎ స్పెషల్ వర్డ్ ఆఫ్ థ్యాంక్స్ ఫ్రమ్ ఆల్ ఆఫ్ అస్ టు ద మెంబర్స్ ఆఫ్ జిమ్ఖానా హూ హ్యావ్ హెల్డ్ దట్ బాండ్ అలైవ్ ఈవెన్ టుడే. ఇక మనం సంబరపడుతున్నాం కానీ మీ అందరిలో చాలామందిలో ఆందోళన కూడా ఉంటుంది. మన దురదృష్టం, అత్యున్నతమైన వృత్తి, అత్యవసరమైన వృత్తి, దానిలో ప్రవేశించాక కూడా ఆత్మవిశ్వాసాన్ని, భవిష్యత్తు పట్ల నమ్మకాన్ని కలిగించలేకపోయింది ఈ సమాజం. ఎందరో వైద్యం చేశాక MBBS పొందిన తర్వాత MBBSకి వెళ్ళడం ఎంత కష్టమో పోస్ట్ గ్రాడ్యుయేషన్ అవ్వడం అంత కష్టం అయిపోయింది. ప్రపంచంలో ఎక్కడ పని లేదు. అవర్ హ్యూమన్ రిసోర్సెస్ ఆర్ నాట్ అడిక్వేట్లీ ట్యాప్డ్. ఓ పక్కన అపారంగా అనారోగ్యం ఈ దేశంలో తాండవిస్తుంటే 12 లక్షల మందికి పైగా వైద్యులు ఈ దేశంలో రిజిస్టర్ అయినా కూడా నా లెక్క ప్రకారం దాదాపు 3 లక్షల మంది వైద్యులు MBBS పట్టా పొందిన తర్వాత చాలా ఏళ్లపాటు ఏం చేయాలి, ఎలా సమాజానికి ఉపయోగపడాలి, ఎలా మా కాళ్ళ మీద మేము నిలబడాలి,
ఎలా ఇంత వయసు వచ్చాక ఎంబీబీఎస్ పూర్తి చేశాక మళ్ళీ తల్లిదండ్రులు అడగకుండా వాళ్ళ మీద ఆధారపడకుండా ఎలా బతకాలని చెప్పిన ఆందోళనలో చాలామంది ఉన్నారు. ఇన్ మై జడ్జ్మెంట్ దట్ ఈస్ ద హైయెస్ట్ ప్రయారిటీ ఫర్ ది కంట్రీ. వీ హ్యావ్ టు హార్నెస్ ద హ్యూమన్ రిసోర్సెస్ ఇన్ మెడికల్ ప్రొఫెషన్. కొత్త కాలేజీలు పెట్టడం కాదు, భారతదేశంలో వైద్యం గురించి ఆలోచించు కానీ కొత్త కాలేజీలు మన ప్రధానమంత్రి గారి దగ్గర నుంచి, మంత్రుల దగ్గర నుంచి, ఎంపీల ఎమ్మెల్యేల దగ్గర నుంచి, ఉన్నతాధికారుల దగ్గర నుంచి కొత్త కాలేజీలు పెట్టేద్దాం, మెడికల్ సీట్లు పెంచేద్దామనే కానీ ఉన్న డాక్టర్ని ఎలా ఉపయోగించుకోవాలి, వాళ్ళ ద్వారా ఈ సమాజానికి ఆరోగ్యాన్ని ఎట్లా అందించాలి, అవగాహన లేదు. ఒక వేలం వెర్రిగా తయారవుతోంది దేశంలో. ఈ మాట చాలా స్పష్టంగా సమాజానికి అర్థం కావాలి. భారతదేశంలో ఈవేళ దాదాపు 90,000 మంది డాక్టర్లు ఉత్పత్తి అవుతున్నారు ప్రతి సంవత్సరం. ఇంతకంటే ఎక్కువ అవకర్ల ఉన్నవాళ్ళని ఉపయోగించుకోవడం కావాలి. ఈ 90,000 200,000 చేయడం ఎట్లా కాదు మన సమస్య. ప్రతి 200 మందికి డాక్టర్ అక్కర్లా ఈ దేశంలో, ఉన్న డాక్టర్ని ఉపయోగించుకోవాలి. ఈ డాక్టర్ల ద్వారా, ఈ ఆరోగ్య సిబ్బంది ద్వారా, డాక్టర్లే కాదు వైద్యం అంటే, డాక్టర్లు ఉన్నారు, నర్సులు ఉన్నారు, మిగతా ఎన్నో రకాల వృత్తుల వారు ఉన్నారు, అనుబంధ వృత్తుల వారు, వారిని ఎలా ఉపయోగించుకోవాలి ఈ సమాజానికి ఆరోగ్యాన్ని ఇవ్వడానికి. ఇందాక మిత్రుడు చెప్పాడు, నేను అన్నమాట ఉదాహరిస్తూ, ద గ్రేటెస్ట్ సిన్ ఈజ్ అవాయిడబుల్ సఫరింగ్, నివారించదగ్గ క్లేశం. నివారించలేని బాధకి మనం ఏం చేయలేం. వృద్ధాప్యంలో ఒక వయసు దాటాక మన తల్లిదండ్రుల్లో, తాతలో, ముత్తాతలో, అమ్మమ్మలో, నాయనమ్మలో సహజంగానే కాలధర్మం ప్రకారం మనం విడిపోతారు. మనకు బాధ కలుగుతుంది కానీ మనం ఏం చేయలేం దానికి. కొన్ని నివారించలేని జబ్బులు వచ్చినట్టయితే, వైద్యం ఏమేం చేయాలని జబ్బులు వస్తే మనం బాధపడడం తప్ప ఏం చేయలేం. కానీ నివారించదగ్గ వ్యాధికి ఎవరన్నా గురి అయినట్టయితే, నివారించదగ్గ క్లేశానికి ఎవరన్నా గురి అయినట్లయితే, నివారించదగినా కూడా పుట్టుకతోనే, ఇటీవల కాలం దాకా రుబెల్లా వ్యాక్సిన్ లేక లక్షలాది మంది ఎట్లాగైతే నివారించదగ్గ అంగవైకల్యానికి గురయ్యేవాళ్ళు అలా గురైనట్లయితే, ఈ మధ్య దాకా పోలియోకి గురయ్యేవాళ్ళు, ఇప్పుడు కూడా 30 వయసులో ఉన్నవాళ్ళు పోలియోకి బారిన పడ్డవాళ్ళు దేశంలో లక్షల మంది ఉన్నారు. అంతకంటే పాపం ఇంకోటి లేదు. పరిష్కారం మన చేతుల్లో ఉన్నది, టెక్నాలజీ అందుబాటులో ఉన్నది, డబ్బులు ఉన్నాయి. దానికి డబ్బులేం ఒక ఉదాహరణ, ఉన్న డబ్బు కంటే ఎక్కువ ఒక్కర్ల. నైపుణ్యం గల డాక్టర్లు లక్షలాది మందిగా ఉన్నారు, అనుబంధ వృత్తుల వారు ఉన్నారు. వారిని ఉపయోగించుకోవటం ఇవాళ కీలకమైన కర్తవ్యం. డిమాండ్ ఉంది కాబట్టి, గ్లామర్ ఉంది కాబట్టి కొత్తగా డాక్టర్లు ఉత్పత్తి చేయడం కాదు, ఉన్న డాక్టర్ని ఎలా ఉపయోగించుకోవాలి. అక్కడ ఈ దేశం ఘోరంగా విఫలమైనది. ప్రపంచంలో మరెక్కడా దాదాపు 300,000 మంది డాక్టర్లు నిరుద్యోగులుగా ఉన్న దేశం మరొకటి లేదు ప్రపంచంలో, భారతదేశం తప్ప. నిరుద్యోగం అన్నమాట మనం అంటాంలా, అందమైన మాటలు పోస్తున్నాం మనం. ఆల్ ఆఫ్ యూ యంగ్ డాక్టర్స్, యూ మస్ట్ రేజ్ యువర్ వాయిస్ అలాంగ్ విత్ ద ప్రొఫెషన్. కేవలం మీకోసం కాదు, ద సొసైటీ నీడ్స్ మెడికల్ ప్రొఫెషన్. ద సొసైటీ ఈజ్ హోప్లెస్లీ అండర్ సర్వ్డ్ ఇన్ టర్మ్స్ ఆఫ్ మెడికల్ కేర్. We have the resources here. Coleridge tan padyamlo cheptadu, water, water everywhere, nor a drop to drink. Chuttu etu chusina kuda maha samudram, kannu chup meralo bhoomi kanaradu. Kani daaham vesi oka gukkedu neelato gunt tadupukundam ani cheppante oka chokka neellu kuda levu, aa uppu neellu dantha chachipotham. Mana paristha atla undi, chuttu etu chusina kuda anarogyam. వైద్యం అవసరం, ఆరోగ్యం అవసరం. ఆరోగ్యం అందించే వాళ్ళు లక్షల మందిగా ఈ దేశంలో ఉన్నారు, సిద్ధంగా ఉన్నారు. కానీ కోట్లాది మంది సామాన్యులకి వైద్యం అందాలని చెప్పంటే దుర్లభం అయిపోతున్నది. అంటే ఎంతటి దుష్పరిపాలన, ఎంతటి మూర్ఖత్వం, ఎంతటి అజ్ఞానం. చాలా దేశాల్లో వైద్యం అందించాలి, ఆరోగ్యం అందించాలంటే డాక్టర్ లేరు, నర్సులు లేరని బాధపడతారు. ఈ దేశంలో సమస్య అది కాదే. చాలా దేశాల్లో మరి లక్షల కోట్లు ఖర్చు పెట్టాలి, మా సమాజానికి ఆ శక్తి లేదు, ఏమిటని బాధపడతారు. ఈవేళ భారతదేశంలో మీ సీనియర్లు గత 30-40 ఏళ్ళుగా ప్రపంచవ్యాప్తంగా అత్యున్నతమైనటువంటి నైపుణ్యాన్ని పొంది, ద ఫైనెస్ట్ స్కిల్స్ ఇన్ ద వరల్డ్,
వాటిని ఈ దేశానికి తీసుకొచ్చి అతి తక్కువ ఖరీదుతో, ప్రపంచంలో అతి తక్కువ ఖరీదుతో, అత్యుత్తమ ప్రమాణాలతో, వరల్డ్ క్లాస్ స్టాండర్డ్స్తో, విత్ సేఫ్టీ అండ్ సక్సెస్ ఎన్నో ఇంటర్వెన్షన్ చేస్తున్నారు. ఇవాళ నీ సర్జరీ చూడండి, 20 ఏళ్ల క్రితం వాజ్పేయి గారు ప్రధానమంత్రిగా ఉండి ముంబై నగరంలో మొట్టమొదటిసారిగా ఈ దేశంలో టోటల్ నీ రీప్లేస్మెంట్ చేయించుకున్నారు. దేశమంతా చాలా అబ్బురంగా అనుకున్నారు దాన్ని. బ్రిటన్ నుంచి ఎవరో ఒక ఆయన వచ్చి చేశాడు. గుంటూరులో నాకు తెలీదు ఆ సంఖ్య, మీరు చెప్పాలి. హైదరాబాద్లో రోజుకి ఇవాళ 500-600 జరుగుతాయి ఒక్క హైదరాబాద్లో. ముంబైలో అంతకంటే ఎక్కువ జరుగుతాయి, చెన్నైలో ఇంకా ఎక్కువ జరుగుతాయి, బెంగళూరులో జరుగుతాయి, ఢిల్లీలో జరుగుతాయి, అన్ని నగరాలు జరుగుతాయి. అట్ ద లోయెస్ట్ కాస్ట్ ఇన్ ద వరల్డ్ విత్ ద సక్సెస్ రేట్ కాంపరబుల్ టు ద బెస్ట్ ఇన్ ద వరల్డ్. కర్నరీ బైపాస్ మేమంతా స్టూడెంట్స్గా ఉండగా మీ స్థానంలో కూర్చొని ఉండగా ఆ రోజుల్లో రామకృష్ణారెడ్డి మీకు గుర్తుందో, అక్కినే నాగేశ్వరరావు గారు చేయించుకున్నాడు. తెలుగునాట మొదటి కొద్ది మందిలో అక్కినే నాగేశ్వరరావు గారు మహానటుడు బైపాస్ చేయించుకున్నది. ఆయన కథలు కథలుగా చెప్పేవాడు, గుండె ఆగిపోయిందండి, ప్రాణం పోయినట్టేనండి, మళ్ళీ బతికొచ్చామని చెప్తే మేమంతా అబ్బురంగా వినేవాళ్ళం. ఇవాళ ప్రతి నగరంలో గుంటూరుతో సహా కొన్ని వందల బైపాసులు ప్రతిరోజు జరుగుతున్నాయి. బెస్ట్ క్వాలిటీ ఇన్ ద వరల్డ్ విత్ ద లీస్ట్ కాస్ట్ ఇన్ ద వరల్డ్. అంగట్లో అన్నీ ఉన్నాయి ఈ దేశంలో, కానీ సామాన్యుడికి ఆరోగ్యం అందటం లేదు. ఈ లోపం చాలా తేలిగ్గా సవరించదగ్గ లోపం. దీనికోసం మీరు పోరాడాలి. మొదటి ఇందాక నేను చెప్పినట్టుగా విద్యా ప్రమాణాలు పెంచడం ఎట్లా? ఎంబీబీఎస్ పట్టా పందితే చాలదు. థియరిటికల్లీ యువర్ ఎక్స్ట్రీమ్లీ సౌండ్, పరిజ్ఞానంలో మీరంతా దిట్ల. ఎందుకంటే అసలు ఎంబీబీఎస్కి రావాలంటేనే ఇంత పోటీ ఉన్నటువంటి దేశంలో ఈ ర్యాంకులు తెచ్చుకుని రావడం ఎంత కష్టమో మనందరికీ తెలుసు. ఆ ఎంసెట్ కోసం 2 ఏళ్ళు ఎంత సాధన చేశారో, ఎన్ని కన్నీళ్లు కార్చారో అందరికీ తెలుసు. కాబట్టి పరీక్షలు అవలేలుగా పాస్ అవటం మీ అందరికీ బాగా తెలుసు. కానీ పరీక్షలు పాస్ అయిన మాత్రం చేత, జ్ఞానం వచ్చిన మాత్రం చేత నైపుణ్యం వస్తుందని లేదు. ఖచ్చితంగా నైపుణ్యంలో కొరతలు ఉన్నాయి. మేమంతా చదువుకున్ననాడు టెక్నాలజీ లేకపోయినా నైపుణ్యం బాగా ఉండేది, ఎందుకంటే క్లినికల్ ఎక్విప్మెంట్ మీద చాలా దృష్టి పెట్టేవాళ్ళు. ఇందాక మీ ప్రిన్సిపల్ గారు అనుకుంటాను, సూపరింటెండెంట్ గారు అనుకుంటాను 98% పాస్ అవుతున్నారన్నారు. నా దృష్టిలో అక్కడే చిక్కొచ్చింది. గ్యారంటీగా పాస్ అవుతాం అనుకుంటే క్లినికల్ ఎగ్జామినేషన్ మీద శ్రద్ధ పెట్టక్కర్లేదు. ఆ రోజుల్లో థియరిటికల్ ఎగ్జామినేషన్కి ఎంత ఇంపార్టెన్స్ ఉండేదో క్లినికల్ ఎగ్జామినేషన్ అంత ఇంపార్టెన్స్ ఉండేది. 150 మంది తప్పేవాళ్ళు మా బ్యాచ్లో ఇంటర్నల్ మెడిసిన్, 150 మంది తప్పారు. పరిజ్ఞానం లెక్క కాదు. క్లినికల్ ఎగ్జామినేషన్లో ఏమాత్రం పరపొచ్చాలన్నా కూడా తీసి పారేసేవాళ్ళు, ఎక్యుమెన్ ఉండేది. వీ హ్యావ్ టు మేక్ అవర్ గ్రాడ్యుయేట్స్ ట్రూలీ కాంపిటెంట్ డాక్టర్స్, నాట్ మెయిర్లీ నాలెడ్జబుల్ డాక్టర్స్. దే మస్ట్ హ్యావ్ క్లినికల్ ఎక్యుమెన్. ఇందాక మీ సూపరింటెండెంట్ గారితో చెప్తున్నాను నేను, డాక్టర్ సావిత్రి గారు, షీ వాజ్ అవర్ ప్రిన్సిపల్ అండ్ ఆల్సో అవర్ ఫస్ట్ యూనిట్ హెడ్ ద డిపార్ట్మెంట్ ఆఫ్ గైనకాలజీ ఆబ్స్టెట్రిక్స్. ఎవ్రీ మేల్ స్టూడెంట్ హ్యాడ్ టు డూ పీవీ ఎగ్జామినేషన్, ఇన్ సెవరల్ కేసెస్ మ్యాండేటరీ. నో బాయ్ నో గర్ల్ డిస్టింక్షన్, వీ ఆల్ హ్యాడ్ టు లర్న్. క్లినికల్ ఎక్విప్మెంట్ వాజ్ మ్యాండేటరీ. దెర్ ఈస్ డెఫినెట్లీ ఫెయిలింగ్ ఇన్ దట్ రెస్పెక్ట్. సో మై అపీల్ టు ఆల్ ఆఫ్ యూ, ది యంగ్ పీపుల్, ద స్టూడెంట్స్, ద టీచర్స్ అండ్ ఆల్ ఆఫ్ యూ, ఈస్ వీ కెన్ ఈజీలీ సెట్ ఇట్ రైట్. In Britain, we have a system called OSCE. I don't know how many of you heard of it. Objectively Structured Clinical Examination. Ante uttuttiga clinical examination gaakunda, parikshalu gaakunda, genuinely evaluate cheyadam kosam cheppina systems build chesaru. We can easily borrow them. There is nothing that prevents us. Medical Council of India does not obstruct it. Our National Medical Commission now. There is nothing in those rules to obstruct us. It's just the university and the college management that have to decide. We have to have this urge to excel. Otherwise, a mere degree will not satisfy the patients. It will not serve the patients. At the end of the day, medicine is about clinical examination, acumen, skills, and bedside manner. It's not merely about theoretical knowledge, however sound we are. The second is post-graduation. There must be a natural pipeline. Every medical graduate, if she seeks to be a postgraduate, must have an automatic opportunity available. 200 seats ikkada PG ki vache sariki
40-50 సీట్లు, దానిలో మళ్ళీ ఇష్టమైన సీట్లు చాలా తక్కువ. దిస్ ఇస్ సింప్లీ నాట్ రైట్. దిస్ కెన్ బి ఈజీలీ రెమెడీడ్. అది లేకపోతే ఆత్మవిశ్వాసాన్ని డాక్టర్లను తయారు చేసి, సమాజానికి వాళ్ళ మీద నమ్మకం లేకుండా తయారు చేసి, కొద్దిమంది డాక్టర్లు గిరాకీ పెంచేసి, లేని కొరతలను సృష్టించి సమాజాన్ని గందరగోళం చేస్తున్నాం మనం. ద థర్డ్ థింగ్, నాలెడ్జ్ ఉంటే చాలదు. అప్లికేషన్ ఆఫ్ నాలెడ్జ్, ప్రోటోకాల్స్. ఈవెన్ టుడే దెర్ ఆర్ సీరియస్ డెఫిషియన్సీస్. నోబడి డౌట్స్ ఇండియన్ డాక్టర్స్ కాంపిటెన్స్ ఆర్ స్కిల్స్, అట్లీస్ట్ దోస్ హూ అక్వైర్డ్ ది స్కిల్స్. బట్ ద ప్రోటోకాల్స్ అండ్ ద సిస్టమ్స్ ఇన్ పేషెంట్ కేర్, వీఆర్ స్టిల్ డెఫిషియంట్ కంపేర్డ్ టు ద గ్లోబల్ స్టాండర్డ్స్. దిస్ ఇస్ ఇంక్రెడిబ్లీ ఇంపార్టెంట్. ఈవెన్ నౌ ప్రపంచ ప్రమాణాలతో తక్కువ ఖరీదుతో వైద్యం ఇస్తున్నాం కాబట్టి 10 లక్షల మంది ఈ సంవత్సరం ప్రపంచం నలుమూలల నుంచి ఈ దేశానికి వచ్చి హై ఎండ్ కేర్ పొందుతున్నారు. దాదాపు $14 బిలియన్, అంటే 110,000 కోట్ల రూపాయలు డాలర్స్ ఆర్జిస్తున్నాం ఈ సంవత్సరం బై ప్రొవైడింగ్ మెడికల్ సర్వీసెస్ టు ఓవర్సీస్ పేషెంట్స్. ఇది చాలా తేలిగ్గా వచ్చే 7-8 ఏళ్లలో $100 బిలియన్ అవుతుంది, 100,000 మందికి ఉపాధిని ఇస్తుంది, డాక్టర్లకి మంచి సేవ చేసామని తృప్తిని ఇస్తుంది, ఆదాయాన్ని పెంచుతుంది, ప్రపంచంలో ఈ దేశ ప్రతిష్టనే పెంచుతుంది. కానీ దాన్ని మనం హార్నెస్ చేయాలి, అవకాశాన్ని ఉపయోగించుకోవాలని చెప్పంటే మన ప్రపంచానికి మన సమాజానికి విశ్వాసాన్ని కలిగించాలి. దట్ ది స్టాండర్డ్స్ అండ్ ప్రోటోకాల్స్ అండ్ ది సిస్టమ్స్ ఆర్ ఇన్ ప్లేస్, నాట్ మెయిర్లీ గుడ్ డాక్టర్స్ బట్ గుడ్ కేర్ ఇన్ ఎవ్రీ సెన్స్ ఆఫ్ ది టర్మ్. ఇంకా దానిలో చాలా చేయవలసి ఉంది. వివరాలు నేను మీకు చెప్పక్కర్లా. యూ సీ ఎవ్రీ డే ఇన్ ఎనీ హాస్పిటల్ యూ సీ ది డెఫిషియన్సీస్. ఇఫ్ ఓన్లీ యూ ఇంప్రూవ్ దిస్, యూ ఇంప్రూవ్ దిస్, హౌ మచ్ మోర్ సాటిస్ఫాక్షన్ టు ద పేషెంట్, హౌ మచ్ బెటర్ కేర్ యూ కెన్ ప్రొవైడ్, వీ ఆల్ అండర్స్టాండ్. ఫైనలీ, వాట్ అబౌట్ ద బల్క్ ఆఫ్ ది పీపుల్ ఆఫ్ దిస్ కంట్రీ? ప్రతి సంవత్సరం ఈ దేశంలో 6 కోట్ల మంది భారతీయులు కేవలం ఆరోగ్యం అందక, అనారోగ్యం వస్తే ఖర్చులు భరించలేక, అనారోగ్య కారణంగా అప్పటిదాకా బీదలు కాని వాళ్ళు మన లెక్కల ప్రకారం బీదలైపోతున్నారు ప్రతి ఏళ్ళది. డిసెంట్ ఇన్ టు పావర్టీ అంటారు. బీదరికం లెక్కలు చెప్పినప్పుడు మనం అనుకుంటున్నాము ఒక్కసారి బీదరికం నుంచి బయటపడితే అట్లానే ఉంటారని, అట్లా ఉండదు. ఇఫ్ దేర్ ఇస్ ఎ కెటాస్ట్రోఫిక్ ఇల్నెస్, ఇఫ్ యూ నాట్ ఏబుల్ టు వర్క్ ఫర్ ఎ ఫ్యూ మంత్స్ బికాస్ యువర్ ఇల్నెస్ డస్ నాట్ అలవ్ యూ టు బి ప్రొడక్టివ్, ఆర్ ఇఫ్ యూ హ్యావ్ నో మనీ అండ్ దేర్ ఫార్ యూ కెనాట్ అబ్టైన్ ది ట్రీట్మెంట్, ఆర్ బికాస్ యూ కెనాట్ వర్క్ డ్యూరింగ్ దట్ పీరియడ్ అండ్ దేర్ ఫార్ యూ డోంట్ హ్యావ్ ది ఇన్కమ్ డ్యూరింగ్ దట్ టైమ్, యూ కమ్ బ్యాక్ ఇన్ టు పావర్టీ బికాస్ అవర్ పావర్టీ ఇస్ అ వెరీ టెన్యూవస్ వన్. ఎవ్రీ ఇయర్ 60 మిలియన్ పీపుల్ ఆఫ్ ఇండియా ఆర్ డిసెండింగ్ ఇన్ టు పావర్టీ బికాస్ దే డోంట్ హ్యావ్ యాక్సెస్ టు క్వాలిటీ కేర్ విదౌట్ ఎనీ బర్డన్ ఆన్ దేర్ పర్స్. 60 మిలియన్ కేసెస్. ప్రపంచ నలుమూలల నుంచి 100,000 మంది దేశానికి వస్తుంటే, ఇంకో 10 ఏళ్లలో 10 లక్షల మంది వస్తారని మనం ఆశపడుతుంటే, ఈ దేశంలో 1,00,000,000 మందికి ఆరోగ్యం అవసరమయ్యే దాన్ని అందించలేకపోతున్నాం. దిస్ కెనాట్ బి అక్సెప్టెడ్. మొదట అనుకున్నాం ఇందాక మిత్రుడు చెప్పినట్టుగా, అవాయిడబుల్ సఫరింగ్ ఇస్ ద అల్టిమేట్ సిన్, అన్అక్సెప్టబుల్ సిన్. ఇందాక రుబెల్ల గురించి ప్రస్తావన చేశాను నేను. 5 ఏళ్ల క్రితం దాకా ప్రతి ఏడాది ఈ దేశంలో దాదాపు 200,000 మంది కేవలం రుబెల్లా కారణంగా, ప్రివెంటబుల్ కంజంక్టివల్ ఆమ్నెస్ గురయ్యే వాళ్ళు. వైద్యులకు మీకు ఎవరికి చెప్పక్కర్లే, కానీ అక్కడ మీ తల్లిదండ్రులకి తెలియాలి. రుబెల్లా అనేది చాలా మామూలుగా వచ్చే వైరస్ వ్యాధి, పెద్దలకేం కాదు. వస్తే కొద్దిగా జ్వరం వస్తుంది, ఒంటి మీద కొద్దిగా ర్యాష్ వస్తుంది, పోతుంది. కానీ గర్భస్థ మహిళకు వచ్చినట్టయితే ఆమెకి ఏం కాదు, అంత బాగానే ఉందనిపిస్తుంది, కానీ బిడ్డ అంగవైకల్యంతో పుడుతుంది. దాదాపు 2-3 లక్షల మంది పిల్లలు ఈ దేశంలో కేవలం ఆ రుబెల్లా వ్యాధిని ఆపలేకపోవడం చేత అంగవైకల్యంతో పుట్టేవాళ్ళు ప్రతి ఏడాది. మన అదృష్టం కొద్దీ దానికి టీకా ఉంది. పెద్దవాళ్ళంతా గుర్తుండి ఉంటుంది మీకు, ఎంఎంఆర్ టీకా అంటారు, లేకపోతే ఎంఆర్ టీకా అంటారు. ఎంఆర్ అంటే మీసిల్స్ పొంగు అంటాం మనం,
రుబెల్లా, జర్మన్ మీజిల్స్ అంటారు రుబెల్లాని. ఎంఎంఆర్ అంటే మీజిల్స్ మంప్స్ గౌదబిళ్ళలు రుబెల్లా. వ్యాక్సిన్ ఉంది, టీకా ఉంది, కానీ ప్రభుత్వ కార్యక్రమంలో భాగంగా పేదలకు అందేది కాదు. లక్షల మంది ఆ టీకా అందక బిడ్డలు అంకవైకల్యంతో పుట్టేవాళ్ళు. ఈ దేశంలో జాతీయ ఆరోగ్య మిషన్ ఏర్పాటు చేసిన వాడిని నేను. నేషనల్ హెల్త్ మిషన్ వాజ్ మై క్రియేషన్ ఇన్ ద కంట్రీ. ఐ వాజ్ ఆన్ ది ప్రైమ్ మినిస్టర్స్ టాస్క్ ఫోర్స్. ఎ వెరీ స్మాల్ గ్రూప్ ఆఫ్ 8 ఆఫ్ అస్ వర్ మెంబర్స్ ఇంక్లూడింగ్ ద ప్రైమ్ మినిస్టర్, హెల్త్ మినిస్టర్, డిప్యూటీ చైర్మన్ ప్లానింగ్ కమిషన్ అండ్ 3 ఆఫ్ అస్ ఫ్రమ్ అవుట్ సైడ్ ది గవర్నమెంట్. ఆ టాస్క్ ఫోర్స్లో ఉన్న ప్రత్యక్షంగా ప్రధానమంత్రి హెల్త్ మినిస్టర్తో రోజు సంభాషిస్తున్నా కూడా ఇట్ టుక్ మీ 19 ఇయర్స్ టు మేక్ రుబెల్లా వ్యాక్సినేషన్ ఏ పార్ట్ ఆఫ్ ది యూనివర్సల్ వ్యాక్సినేషన్ ప్రోగ్రామ్. ఫైనలీ ఇట్ హ్యాపెండ్ ఎ ఫ్యూ ఇయర్స్ అగో. ఒక రకంగా విషాదం, ఈ 19 ఏళ్లలో ఒక 40-50 లక్షల మంది పిల్లలు నివారించదగ్గ అంగవైకల్యంతో ఏ పాపం ఎరుక్కుండా వాళ్ళు పుట్టుంటారే, వాళ్ళ బతుకుని చిత్రం చేశామన్న బాధ పక్కన. కనీసం ఇక నుంచైనా ఇలాంటి సమస్య ఉండదు ఈ దేశానికి. లక్షల మంది బిడ్డల్ని కాపాడుతున్నాం ప్రతి ఏడాదన్న సంతోషం మరో పక్కన. ద పాయింట్ ఐమ్ మేకింగ్ ఈజ్ వీ కెన్ సెట్ రైట్ దీస్ థింగ్స్ వెరీ ఈజీలీ. వీ హ్యావ్ ద మనీ, వీ హ్యావ్ ద టెక్నాలజీ, వీ జస్ట్ హ్యావ్ టు హ్యావ్ ద విల్ అండ్ విజ్డమ్. దేర్ సో మచ్ వీ కెన్ డూ. ఈవేళ ఈ దేశంలో ప్రభుత్వాలు వైద్యం కోసం, ఆరోగ్యం కోసం పెడుతున్న ఖర్చు జస్ట్ అబౌట్ 1% ఆఫ్ ది జీడిపి. 1.1-1.2 అని చెప్పుకుంటున్నారు, బట్ 1% అటు ఇటుగా. దానిలో 70% రాష్ట్రాల నుంచి, 30% జాతీయ స్థాయి నుంచి. దిస్ ఈస్ ద లోయెస్ట్ ఎక్స్పెండిచర్ ఇన్ ద వరల్డ్ బై గవర్నమెంట్స్ అండ్ హెల్త్ కేర్, లోయెస్ట్ ఇన్ ద వరల్డ్. కొద్దిపాటి పెంచితే, ఆ పెట్టే ఖర్చు విజ్ఞతతో పెడితే, గుడ్డిగా కాకుండా సరిగ్గా స్ట్రక్చర్ చేస్తే, ఇంకొక 100,000-150,000 కోట్లతో, విచ్ ఇస్ నథింగ్, 100,000 కోట్లు అంటే ఇట్స్ ఓన్లీ అబౌట్ 0.4% ఆర్ 0.35% ఆఫ్ ది జీడిపి టుడే. ఇట్స్ నథింగ్. 100,000 కోట్లు కలిపినా కూడా ఇవాడు 1.2-1.1 అనుకుంటే 1.5% దాటం. ఈవెన్ దెన్ విల్ బి ది లోయెస్ట్ ఇన్ ద వరల్డ్ ఇన్ ఎక్స్పెండిచర్. 0.5% సుమారుగా పెడితే వీ కెన్ రిమార్కబ్లీ ట్రాన్స్ఫార్మ్ హెల్త్ కేర్. దాన్ని వైజ్గా డిజైన్ చేస్తే ఈ దేశంలో ఏ వ్యక్తి కూడా అనారోగ్యం కారణంగా బెదిరయ్యే అవకాశం అవసరం ఉండదు, అకాల మరణం ప్రాప్తి అవసరం ఉండదు. అద్భుతాలు చేయలేం, అమెరికా లాగా, బ్రిటన్ లాగా ఒక్కరోజు చేయలేం, కానీ ఖచ్చితంగా ఆరోగ్యం కారణంగా బెదరికం అవసరం ఉండదు. దాదాపు అందరికీ మంచి క్వాలిటీ కేర్ జేబులో డబ్బులు ఖర్చు కాకుండా అందుతుంది. సాధ్యం, అవసరం. మనందరం వైద్యం నేర్చుకుని పేషెంట్ వస్తే చికిత్స చేస్తే చాలదు, అది అవసరం, అది చాలదు. ఇందాక మీ గురువులు ఒకరు అన్నారు, యువర్ ఆల్ ద అంబాసిడర్స్ ఫర్ ది మెడికల్ ప్రొఫెషన్, నాట్ ఓన్లీ ఫర్ దిస్ కాలేజ్ బట్ ఫర్ దిస్ ప్రొఫెషన్. పీపుల్ సీ ఇన్ యూ అంబాసిడర్స్ ఫర్ హెల్త్ కేర్. ఈవేళ ప్రజల్లో డాక్టర్లు అంటే, ఒకప్పుడు మేమంతా వైద్య కళాశాలలో ఉన్న కాలంలో అడపాదడప కొన్ని సందర్భాల్లో రాజకీయంగా చిక్కులు వచ్చి గొడవలు అయ్యాయి, కానీ డాక్టర్ని దేవుళ్లాగా చూసేవాళ్ళు. మేమందరం ఆనందాన్ని అనుభవించాం. ఆనాడు సౌకర్యాలు లేకపోయినా, టెక్నాలజీ లేకపోయినా, డాక్టర్లు ప్రాణాలు కాపాడడం కోసం చేసే కృషిని చూసి సామాన్య పౌరులంతా కూడా కన్నీళ్లు కరిచేవారు, వద్దన్నా కాళ్ళు పట్టుకునేవాళ్ళు, కృతజ్ఞత చూపెట్టేవాళ్ళు. ఇవాళ డాక్టర్ని విలన్లా చిత్రిస్తున్నారు, డాక్టర్ని రాక్షసుల్లో చిత్రిస్తున్నారు, డాక్టర్ పట్ల అపనమ్మకం పెరిగిపోయింది. అది సమాజానికి, వైద్య వృత్తికి, ఇద్దరికీ చాలా ప్రమాదకరం. కారణాలు చాలా ఉండొచ్చు, కొన్ని చోట్ల డాక్టర్ల పొరపాటు ఉండొచ్చు, మరి కొన్ని చోట్ల ఇతరులు ఉండొచ్చు, అజ్ఞానం ఉండొచ్చు, కానీ మౌలికమైన అంశం ఏమిటంటే ఆధునిక వైద్యం చాలా ఖరీదైనది. ఒక ఎంఆర్ఐ కావాలి, ఒక సిటీ స్కాన్ కావాలి, ఒక సొఫిస్టికేటెడ్ ఎండోస్కోపిక్ ఇంటర్వెన్షన్ కావాలి, లేకపోతే ఒక డయాలసిస్ చేయాలి, లేకపోతే ఒక వెంటిలేటర్మే పెట్టాలి, లేకపోతే ఒక కరోనరీ బైపాస్ చేయాలి, ఒక నీ సర్జరీ చేయాలి, దే ఆల్ కాస్ట్ మనీ. అది కావాలని మన కోరిక ఉన్నది. ఆ ఖర్చు కనిపిస్తోంది పేషెంట్కి, ఎవరు తప్ప అర్థం కావట్లేదు, కసి ఉంది, పేరుకుపోయింది. ఎవరు కనిపిస్తున్నారు? ఈ తెల్ల కోట్ వేసుకుని స్ట్రెత్ పెట్టుకున్నటువంటి డాక్టర్ కనిపిస్తున్నాడు. ఆ కోపం అంతా డాక్టర్ మీద పడుతుంది.
దానిలో కొంత పొరపాటు వైద్య వృత్తిది కూడా. మనం కేవలం వైద్యం చేయడానికి పరిమితం కాకుండా ఈ దేశంలో అందరికీ ఆరోగ్యాన్ని అందించడం కోసం యూ మస్ట్ బి అంబాసిడర్స్, యూ మస్ట్ బి ఫైటర్స్ ఫర్ దట్ కాజ్. ఈ పార్టీ ఆ పార్టీ సంబంధం లేకుండా ఈ దేశంలో 100 రూపాయలు ప్రభుత్వం ఖర్చు పెడితే ఆరోగ్యం కోసం ఎందుకు అతి తక్కువ ఖర్చు పెడుతున్నాం? ప్రపంచంలో ఏ దేశంతో పోల్చడం ఎందుకు దగ్గర ఉన్నాం? ఇంతకంటే ముఖ్యమైనది ఇంకేమిటి? అది ఏ రకం ఖర్చు పెట్టాలి? ఆ మాట మన నుంచి రావాలి, ఆ ఒత్తిడి మన నుంచి రావాలి. ఈ సమాజానికి మన మార్గం చూపెట్టాలి, అప్పుడు అంబాసిడర్స్ అవుతాం. ఈవేళ విలన్స్ అయినా తెలుసో తెలుగు ప్రజలు ఎవరో ఒక విలన్ చూడాలి కాబట్టి, నష్టపోతున్నారు కాబట్టి ఈ కోటేసుకున్న డాక్టర్లు విలన్ చూస్తున్నారు. యు ఆల్ మస్ట్ అండర్స్టాండ్ లిటిల్ మోర్ అబౌట్ హెల్త్ కేర్, నాట్ మెయిన్లీ అబౌట్ మెడిసిన్. హారిసన్ చదవండి, ఎనాటమీ మాస్టర్ చేయండి. గ్రేస్ అయినా ఇప్పుడు గ్రేస్ అవుతున్నారు, మరో రోజు నాకు తెలీదు. నెట్లాస్ ఎట్లాస్ మాస్టర్ చేయండి, మరొకటి చేయండి. బట్ ఆల్సో అండర్స్టాండ్ హెల్త్ ఎకనామిక్స్, హెల్త్ కేర్. వాట్ ఈస్ హెల్త్ కేర్ సిచ్యువేషన్ ఆ కంట్రీ ఇన్ ద రెస్ట్ ఆఫ్ ది వరల్డ్? వాట్ ఆర్ ది బెస్ట్ ప్రాక్టీసెస్? హౌ టు ఇంప్రూవ్ ఇట్ అట్ లో కాస్ట్? హౌ టు మేక్ థింగ్స్ అవైలబుల్ టు ద ఆర్డినరీ పీపుల్ ఆఫ్ దిస్ కంట్రీ? హౌ టు ఎలిమినేట్ అవాయిడబుల్ సఫరింగ్? అండ్ బి అంబాసిడర్స్ ఫర్ దట్, బి అడ్వకేట్స్ ఫర్ దట్, బి లీడర్స్ ఫర్ దట్. దెన్ వీ విల్ బి పార్ట్ ఆఫ్ ది సొసైటీ. ఈవేళ సొసైటీకి వైద్య వృత్తికి మధ్య వైరుధ్యం వస్తున్నది. దట్స్ ఎ వెరీ డేంజరస్ థింగ్. ఇట్స్ బ్యాడ్ ఫర్ ది ప్రొఫెషన్, వీ ఆల్ అండర్స్టాండ్. ఇట్స్ బ్యాడ్ ఫర్ ది పేషెంట్స్. డాక్టర్ మీద నమ్మకం లేకపోతే మనందరికీ తెలుసు, డాక్టర్ మీద నమ్మకం లేకపోతే సగం వైద్యం పోయినట్టే. మీరెంత అద్భుతమైన మందులు ఇచ్చినా, ఎంత గొప్ప నైపుణ్యం ఉన్నా కూడా. ఆస్కర్ చెప్పాడు ఆ సందర్భంలో, ద గ్రేట్ సర్జన్ దట్ హీ వాజ్, హీ సెడ్, ఐ ఓన్లీ డ్రెస్ ద వూండ్స్, గాడ్ హీల్స్ అన్నట్టు. గాడ్ అని కాదు, నేచర్ ఆర్ యువర్ ఓన్ ఇన్నెట్ ఎబిలిటీ టు ఫైట్ డిసీజ్. ఆ ట్రస్ట్ పోతే, ఆ నమ్మకం పోతే, ద ఇన్నెట్ ఎబిలిటీ ఈజ్ ఇరోడెడ్, ద పేషెంట్ కేర్ ఈజ్ కాంప్రమైజ్డ్. వీ నీడ్ టు రెస్టోర్ దట్ ట్రస్ట్, అండ్ దట్ మీన్స్ యూ హ్యావ్ టు బి మోర్ దాన్ మియర్ డాక్టర్స్. యూ హ్యావ్ టు బి హెల్త్ కేర్ అడ్వకేట్స్, హెల్త్ కేర్ లీడర్స్. యూ మస్ట్ ఫైట్ ఫర్ హెల్త్ కేర్ ఫర్ ఎవ్రీబడి. యూ విల్ గెట్ మోర్ ఇన్కమ్స్ ఇన్ ద ఫ్యూచర్ బికాస్ ద టెక్నాలజీ ఇంప్రూవింగ్, హెల్త్ కేర్ బికమింగ్ మోర్ అండ్ మోర్ పొలిటికల్లీ ఇంపార్టెంట్. యాజ్ వీ సర్వ్ ద ఓవర్సీస్ పేషెంట్స్ మోర్ అండ్ మోర్, హెల్త్ కేర్ విల్ బికమ్ మోర్ అండ్ మోర్ ఇంపార్టెంట్. ఆటోమేటికలీ దోస్ హూ ప్రొవైడ్ గుడ్ సర్వీసెస్ విల్ ఆల్సో గెట్ బెటర్ ఇన్కమ్. బట్ సైమల్టేనియస్లీ ద పీపుల్ ఆఫ్ ఇండియా డు నాట్ ఫీల్ దట్ దే ఆర్ ద బెనిఫిషరీస్ ఆఫ్ దిస్, దట్ దేర్ లైవ్స్ ఆర్ బెటర్, దే ప్రొడక్టివిటీ ఈస్ హయ్యర్, దే ఆర్ లెస్ పువర్, దే ఆర్ బికమింగ్ మోర్ ప్రాస్పరస్. అన్లెస్ దే ఫీల్ దాట్, దే సీ దాట్, దే విల్ నాట్ బి యువర్ అలైస్. దే విల్ బి ఇంక్రీజింగ్లీ వెరీ సల్లన్ పీపుల్ మిస్ట్రస్టింగ్ యూ అండ్ ఐ, అండ్ ఈవెన్చువల్లీ బికమ్ అడ్వర్సరీస్. దట్స్ ఎ వెరీ డేంజరస్ థింగ్ ఫర్ సొసైటీ. సో మై అపీల్ టు యూ ఈస్, దేర్ ఇస్ నథింగ్ మోర్ వండర్ఫుల్ దెన్ ఎలివియేటింగ్ సఫరింగ్ అండ్ పెయిన్ ఆఫ్ ఫెలో హ్యూమన్ బీయింగ్స్. యువర్ అన్ ఎక్స్ట్రాడినరీ ప్రొఫెషన్. ప్రపంచంలో ఏ వృత్తికి విలువ పోయినా ఈ వృత్తికి విలువ పోదు. మారుతున్న ప్రపంచంలో ఇవాళ ఏమంటున్నారు, విత్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్, విత్ మెషిన్ లెర్నింగ్, విత్ 3D ప్రింటింగ్ ఆర్ ఎడిటివ్ మ్యానుఫ్యాక్చరింగ్, అండ్ ఎ హోల్ లాట్ ఆఫ్ న్యూ టెక్నాలజీస్ కమింగ్ అప్ ఎవ్రీ డే, మెనీ మెనీ పీపుల్ ఆర్ వరీడ్ అబౌట్ ఫ్యూచర్ ఎంప్లాయ్మెంట్. ఎక్స్పర్ట్స్ టుడే సే దట్ 70% ఆఫ్ ద జాబ్స్ దట్ దిస్ జనరేషన్ ఆఫ్ యంగ్ పీపుల్ ఆర్ గోయింగ్ టు హోల్డ్ ఇన్ 30 ఇయర్స్ టైమ్, దే హ్యావ్ నాట్ యెట్ బీన్ క్రియేటెడ్ 70% ఆఫ్ ద జాబ్స్ దట్ యంగ్ పీపుల్ టుడే ఆర్ గోయింగ్ టు హోల్డ్ టుమారో హ్యావ్ నాట్ యెట్ బీన్ క్రియేటెడ్. దే ఆర్ ఆల్ వెరీ ఆల్ ఓవర్ ది వరల్డ్ దే ప్యానికి. దిస్ లాట్ ఆఫ్ అన్రెస్ట్, దిస్ లాట్ ఆఫ్ ఫియర్, దిస్ లాట్ ఆఫ్ ఇన్సెక్యూరిటీ. But if there's one profession that will be evergreen, whose credibility and value will go up and not down, that is medical profession. You are privileged to be in this wonderful profession. Make the most of it. Enjoy yourselves. You're all entitled to enjoy your success. Manchi vritti naipunyamto goppa sevalu andinchi andamaina jeevitham gadapadam daniki evariki sanjayachevakkarledu. That's your right. అదే సమయంలో ఇఫ్ యూ కెనాట్ కంబైన్ ఇండివిజువల్ గోల్స్ విత్ పబ్లిక్ గుడ్, దట్ విల్ బి ఎ ట్రాజెడీ. ఇఫ్ యూ కెనాట్ ఎన్ష్యూర్ హెల్త్ కేర్ యాక్సెస్ టు ఎవ్రీబడి ఇర్రెస్పెక్టివ్ ఆఫ్ ది ఎకనామిక్ స్టేటస్, దట్ విల్ బి ఎ మాన్యుమెంటల్ ట్రాజెడీ. మన కోసం
మన సమాజం కోసం, మన వృత్తి కోసం రెంటిని కలపాలి. చివరిగా ఒక్క మాట, మీరు ఈ కళాశాల ప్రిన్సిపల్స్ అయినా, సూపరింటెండెంట్స్ అయినా, ఎక్సెప్షనల్ డాక్టర్స్ అయినా, గ్లోబలీ రిప్యూటెడ్ స్పెషలిస్ట్ అయినా, కోట్లు సంపాదించిన, ఆకాశాన్నంటే మేడలు కట్టిన, పక్కింటి పోరగాడిని కొట్టినటువంటి దోమ మీ ఇంట్లోకి వస్తుంది, మీ పిల్లల్ని, మనవాళ్ళని, మనవరాళ్ళని కొడుతుంది. ఎందుకంటే దోమలు గొప్ప సోషలిస్టులు, దోమలకి ఎక్కువ తక్కువ తేడాలు లేవు, డబ్బు ఉందా లేదా విభేదాలు లేవు, తెలుగుదేశం పార్టీయా వైకాపా అన్న తేడాలు లేవు, ఆంధ్ర తెలంగాణ విభేదాలు లేవు. దోమలకు తెలిసినంత మనిషి దొరికితే కొట్టాలా, రక్తం పీల్చాలా, బతకాల. మధ్యలో నీకు జబ్బు వస్తే దోమకేం కావాలా? నీకు మలేరియా రావచ్చు, డెంగ్యూ ఫీవర్ రావచ్చు, లేకపోతే ఎన్సెఫలైటిస్ రావచ్చు, దోమకేం హెచ్చి కాకలేదు. దోమను నియంత్రించాలని చెప్పంటే ఎంత గొప్ప ఇల్లు కట్టినా మన ఇంట్లో మాత్రమే చేస్తే చాలదు, కలిసి చేసుకోవాల్సిందే. వి హ్యావ్ టు ఫ్యూజ్ ఇండివిజువల్ గెయిన్ విత్ పబ్లిక్ గుడ్. దట్ ఈస్ ద హాల్ మార్క్ ఆఫ్ ట్రూ సక్సెస్ అండ్ హ్యాపీనెస్. సమాజ హితము, వ్యక్తి ఔన్నత్యము రెంటిని కలపకపోయినట్టయితే ఆ జీవితానికి అర్థం లేదు, ఆ సమాజం చాలా గందరగోళంలో పడుతుంది. మీరంతా ఔన్నత్యానికి దగ్గరలో ఉన్నారు, ఒక అద్భుతమైన వృత్తిలో గొప్ప నైపుణ్యాన్ని ఒక గొప్ప కళాశాలలో పొందారు, ఇంకా పొందుతున్నారు, పొందబోతున్నారు. కాబట్టి వ్యక్తిగా ఔన్నత్యానికి ఏమీ ఇబ్బంది లేదు. సమాజ హితాన్ని సంధానించకపోతే, ఈ రెండిని కలపకపోతే వ్యక్తులుగా వృత్తిగా మనం నష్టపోతాం, సమాజం నష్టపోతుంది, లోకమంతా గొడ్డుపోతుంది. ఐ విష్ అందరినీ వాళ్ళకే హెల్ప్ చేయాలి అని మీరు చెప్పిన మెసేజ్ చాలా బాగుంది సార్, థ్యాంక్ యూ సో మచ్. సార్, మీరు గ్లోబల్ సినారియోలో మాట్లాడారు, లెట్ మీ పుట్ ఫోర్త్ అవర్ ఎక్స్పీరియన్స్. అంటే నా మై హొరైజన్ పరిధి అంటారు కదా, మై పరిధి ఇన్ గుంటూరు మెడికల్ కాలేజ్ అండ్ సరౌండింగ్ ప్లేసెస్ అండ్ టు సమ్ ఎక్స్టెంట్ ఇన్ స్టేట్ ఆఫ్ ఏపీ. ఐ కెన్ షేర్ విత్ యూ సార్. సార్, రిగార్డింగ్ ద అన్ఎంప్లాయ్మెంట్, దేర్ ఈస్ a tremendous increase in the number of posts sir. Maaku Guntur Medical College lone off hand nen postlu cheppalenu, starting from additional director of medical education to the assistant professor of whatever subject, there is an increase in the number of posts. Doctors e kaadu sir, paramedical also is increased. Nenu ikkada 1991 lo assistant professor kinda join aithe 2021 daaka paramedical posts eppudu peragaledu sir. Doctors vastayi okay, but lab technicians, lab attendants, data entry operators, IAS, sweepers and inkokati general medical general duty attendant, and I think I am correct ah cheptunnanu madam, superintendent madam, ee posts lanni kuda vachayi. So unemployment as far as this place నాకు సంబంధ నాకు తెలుసున్నంత వరకు అంత ఎక్కువ లేదేమో అనే, అంటే ఐ కెనాట్ కంపేర్ ఏ పర్సన్ లైక్ యూ విత్ వాట్ ఎవర్ లిటిల్ నాలెడ్జ్ ఐ హ్యావ్, బట్ ఇది పరిస్థితి సార్. రిగార్డింగ్ ద డాక్టర్స్ అండ్ వన్ మోర్ థింగ్ ఇస్, ట్రైబల్ ఏరియాస్లో వీళ్ళు కానీ వెళ్ళి వర్క్ చేస్తే వాళ్ళకి చాలా అడ్వాంటేజెస్ ఇస్తున్నారు గవర్నమెంట్. అంటే వాళ్ళకి పీజీ సీట్స్లో కానీ, ప్రమోషన్స్లో కానీ, లేటరల్ ఎంట్రీలో కానీ. సో ఇన్ ఏ వే ద గవర్నమెంట్ ఈజ్ హెల్పింగ్ ద మెడికల్ అండ్ హెల్త్ సెక్టర్ టు అన్ ఎనారమస్ ఎక్స్టెంట్ యాజ్ ఫర్ యాజ్ మై నాలెడ్జ్ కోర్స్, అండ్ వీఆర్ వెరీ వెరీ థ్యాంక్ఫుల్ టు అవర్ ఆనరబుల్ సీఎం ఫర్ దట్. దెన్ సార్, రిగార్డింగ్ మీరు ఇది చెప్పారు కదా సార్ అబౌట్ ద క్లినికల్ స్కిల్స్, ఐ అగ్రీ విత్ యూ కంప్లీట్లీ. టిల్ సమ్ టైమ్ బ్యాక్ ద క్లినికల్ స్కిల్స్ వర్ వెరీ బ్యాడ్, లైక్ యూ సెడ్
మాలిక్యులర్ బేసిస్ ఆఫ్ మాలిగ్నెన్సీ అంటే టకా టకా చెప్పేస్తారు, ఇంకా వాట్ ఈస్ ద జీన్ బిహైండ్ కార్సినోమా బ్రెస్ట్ అంటే బ్రహ్మాండంగా చెప్తారు, క్లినికల్ ఎగ్జామినేషన్ ఆఫ్ సిఏ బ్రెస్ట్ అంటే చెప్పలేరు. దట్ హ్యాపెండ్ ఫర్ సమ్ టైమ్, బట్ నౌ ద ఎన్ఎంసీ హ్యాస్ ఇంట్రడ్యూస్డ్ సిబిఎంఈ ప్రోగ్రామ్ సార్, కరికులం బేస్డ్ మెడికల్ ఎడ్యుకేషన్, వేరిన్ మీరు చెప్పే ఆస్కి కంపల్సరీగా వాళ్ళు చెయ్యాలి, చెయ్యకపోతే పరీక్ష పాస్ అవ్వరు. సిబిఎంఈ ఈజ్ ఫోకసింగ్, ఐ డోంట్ థింక్ మీ బ్యాచ్ కు ఉన్నట్లేదు సిబిఎంఈ, ఐ థింక్ ఇట్ ఈస్ ఇంట్రడ్యూస్డ్ టు ద నెక్స్ట్ బ్యాచెస్ సార్. CBME is a wonderful program which is being introduced by NMC for this purpose only. Then about the how are they going to learn is the next question for the young generation batches. Skills lab is given by central government which is costing almost 3 crores sir. 1 crore 20 lakhs for the construction of the building and 1 crore 20 lakhs for procurement of malliquins. And Babu, any one of you who are interested can come. Skills Lab is going to be inaugurated very soon. You can come and practice endotracheal intubation. Inchi central bean daka yala vayali anedi meeku ippadiki vachi undakapothe. I'm sure government medical college students would have known by this time. You can come and work on malliquins. Then you can go back and work on the patients. So, and then the state government also has given some funding and sent some malliquins for the లర్నింగ్ ఆఫ్ ద స్కిల్స్ ఆఫ్ ద అండర్ గ్రాడ్ స్టూడెంట్స్ సార్. సార్ ఇది దయచేసి మీరేం అనుకోవద్దు, ఇక్కడ మా సినారియోలో మా పరిధిలో మాకు వచ్చిన ఇంప్రూవ్మెంట్ త్రూ ద స్టేట్ గవర్నమెంట్ ఆర్ సెంట్రల్ గవర్నమెంట్ ఈస్ వాట్ ఐఎమ్ పుట్టింగ్ ఫోర్త్. అండ్ ఫైనలీ థ్యాంక్ యూ వెరీ మచ్ సార్, థ్యాంక్ యూ. ఐ డోంట్ వాంట్ టు గో ఇంటు ఎ డీటెయిల్ డిస్కషన్ ఆన్ దిస్ సబ్జెక్ట్, బట్ లెట్ మీ గివ్ యు ఎ బిగ్ పిక్చర్. In the UK, with a population of about 60 million people, there are 1.6 million healthcare workers, not only doctors, the whole healthcare spectrum, 1.6 million. In the United States, with a population of 330 million people, there are 9.6 million healthcare workers. In India, government and private together, with a population of 1.4 billion people, the total number of health workers, doctors, nurses, pharmacists, physiotherapists and a whole lot of other people together are about 3 million people. Governments are doing a little better than earlier. Relative to what we need to do, we are hopelessly behind. It's not merely that the government is not funding, that's one part I mentioned to you already. It's also that on paper there is talent available, but in reality the skill is not enough. You ask any graduate of medicine, for the next 3-4 years, many of them are going through enormous torture needlessly. That's the time to be spent on acquiring skills, not worrying about what will happen tomorrow, what seat will I get, where will I learn more. That's the context in which I'm saying. It's not about this party or that government or something. There is something fundamentally wrong with our healthcare infrastructure. And we have to set it right for the doctors and for the people of this country. Thank you, sir. Thank you, sir and ma'am. My call on this. Thank you, sir and ma'am. Let's move on to the most awaited part of this event, graduation ceremony. Students ki degrees present chesetappudu vala respective parents iddaru maatrame stage meediki raavali. Kindly cooperate with this. డాక్టర్ అడబా గాయత్రి దేవి, డాటర్ ఆఫ్ ఎ శంకర్రావు గారు, ఎ అంజనీ దేవి గారు.
డాక్టర్ బండారు కోటి నాగేశ్వరరావు, సన్ ఆఫ్ బి శ్రీనివాసరావు గారు, బి వందన కుమారి గారు. డాక్టర్ బండి వెంకట వర్షిత, డాక్టర్ ఆఫ్ బి శివప్రసాద్ గారు, బి చంద్రలేఖ గారు. డాక్టర్ బచ్చు మేఘన, డాటర్ ఆఫ్ బి రాఘవరావు గారు, బి విజయలక్ష్మి గారు. డాక్టర్ భూపతి సతీష్ కుమార్, సన్ ఆఫ్ బి భీమయ్య గారు, బి విజయ గారు. డాక్టర్ బిట్టు మౌనిక, డాటర్ ఆఫ్ బి వెంకట నరసింహారావు గారు, బి రామకోటేశ్వరి గారు. డాక్టర్ బొజ్జా మోనిషా, డాటర్ ఆఫ్ బి రమేష్ రెడ్డి గారు, బి సుధా గారు. డాక్టర్ బూడూరి తేజస్వి, డాటర్ ఆఫ్ బి శ్రీనివాసరావు గారు, బి నాగేశ్వరి గారు. డాక్టర్ బూసి శ్యామ్ ప్రవీణ్, సన్ ఆఫ్ శ్యామ్ అనిల్ కుమార్ గారు, హవిలా గారు. డాక్టర్ చాగంటి రాజశేఖర్ రెడ్డి, సన్ ఆఫ్ సిహెచ్ సుధాకర్ రెడ్డి గారు, సిహెచ్ కల్పన గారు.
డాక్టర్ చెలుమూరి జ్యోత్స్న, డాటర్ ఆఫ్ సిహెచ్ మహేశ్వరరావు గారు, సిహెచ్ లక్ష్మి గారు. డాక్టర్ చాపలమడుగు మదీన్ బాబు, సన్ ఆఫ్ సిహెచ్ మస్తాన సాహెబ్ గారు, పి కసింబి గారు. డాక్టర్ చేడూరి పృథ్వీరాజ్, సన్ ఆఫ్ సిహెచ్ ప్రభాకర్ రావు గారు, సిహెచ్ దేవకరుణ గారు. డాక్టర్ చీదెళ్ళ ప్రవళిక, డాటర్ ఆఫ్ సిహెచ్ సత్యనారాయణ గారు అండ్ సిహెచ్ పద్మావతి గారు. డాక్టర్ చెన్నారెడ్డి విజయ్, సన్ ఆఫ్ సిహెచ్ లక్ష్మయ్య గారు అండ్ సిహెచ్ సంధ్యా గారు. డాక్టర్ చెరుకూరి హర్షవర్ధన్, సన్ ఆఫ్ సిహెచ్ సౌరిబాబు గారు అండ్ సిహెచ్ లక్ష్మి గారు. డాక్టర్ చింత సాయి దుర్గ హర్షిత, డాటర్ ఆఫ్ సిహెచ్ సుబ్బారావు గారు అండ్ సిహెచ్ ఇందిరా గారు. డాక్టర్ చిట్టంశెట్టి వెంకట సాయి శివ కోటేశ్వరరావు, సన్ ఆఫ్ లేట్ సిహెచ్ శ్రీరామ్మూర్తి గారు
అండ్ సిహెచ్ సరస్వతి గారు. డాక్టర్ దమ్ము రాజా కార్తిక్, సన్ ఆఫ్ డి సుబ్బారావు గారు అండ్ డి ఆదిత్య కుమారి గారు. డాక్టర్ దాసరి సుభాషిణి, డాటర్ ఆఫ్ డి రాంబాబు గారు అండ్ డి దేవమణి గారు. డాక్టర్ దేవరాల కృష్ణప్రియ, డాటర్ ఆఫ్ డి శ్రీనివాసరావు గారు అండ్ డి విజయలక్ష్మి గారు. ప్రిన్సిపల్ గారు, సూపరింటెండెంట్ గారు, విద్యార్థులు అంతా కూడా, డాక్టర్లు, విద్యార్థులు అనకూడదు, క్షమించాలి. మీతో చాలాసేపు గడవాలని టైం ఉంది, కోరిక ఉంది, కానీ మేమంతా ముసలాళ్ళం, మాకున్న ఒకే ఒక్క ఆస్తి సమయం. ఈవేళ చాలా కార్యక్రమాలు ఉన్నాయి నాకు దారిలో, అంచేత క్షమించమని వేడుకుంటూ మరోసారి మీ అందరికీ మనసారి అభినందనలు తెలియజేస్తూ నేను సెలవు తీసుకుంటాను. తర్వాత కార్యక్రమం మీరంతా కొనసాగించండి. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సార్ ఫర్ యాక్సెప్టింగ్ అండ్ కమింగ్ అండ్ డాక్టర్ శ్రీ అమృత ఘంటశాల, డాటర్ ఆఫ్ జి అరవింద్ గారు అండ్ జి శ్రీ మాధురి గారు. డాక్టర్ ఈదర చందు, సన్ ఆఫ్ ఈ దిలీప్ గారు అండ్ ఈ శివ పార్వతి గారు. డాక్టర్ ఏలూరి లక్ష్మీ తేజస్విని,
డాటర్ ఆఫ్ ఈ శ్రీనివాసరావు గారు అండ్ ఈ పద్మావతి గారు. డాక్టర్ గద్దె వెంకట కృష్ణ చౌదరి, సన్ ఆఫ్ జి కొండలరావు గారు అండ్ జి వీరకుమారి గారు. డాక్టర్ గాదె పృథ్వీరాణి, డాటర్ ఆఫ్ జి వెంకట రామారావు గారు అండ్ జి రజనీ గారు. డాక్టర్ గాజులపల్లి సాయినాథ్ రెడ్డి, సన్ ఆఫ్ జి శ్రీనివాసులు రెడ్డి గారు అండ్ జి విజయలక్ష్మి గారు. డాక్టర్ గంగిరెడ్డి వెంకట రెడ్డి, సన్ ఆఫ్ జి శ్రీనివాస్ రెడ్డి గారు అండ్ జి నరసమ్మ గారు. డాక్టర్ గేర శ్యామంత్, సన్ ఆఫ్ జి శ్రీనివాసరావు గారు అండ్ జి ప్రేమకుమారి గారు. డాక్టర్ ఘంటసాల భానుప్రకాష్, సన్ ఆఫ్ జి రమేష్ బాబు గారు అండ్ జి అంజమ్మ గారు. డాక్టర్ గోగులగుంట ప్రవీణ, డాటర్ ఆఫ్ జి పూర్ణచంద్రరావు గారు అండ్ జి వెంకట కృష్ణకుమారి గారు. డాక్టర్ గొల్ల వెంకట కృష్ణ శ్రీదేవి, డాటర్ ఆఫ్ జి వెంకటేశ్వరరావు గారు అండ్ జి కాళీ శ్రీలత గారు. డాక్టర్ గోరంట్ల అశోక, సన్ ఆఫ్ జి దయారత్నం గారు అండ్ జి విక్టోరియా గారు.
డాక్టర్ గుండ రాగసుకన్య, డాక్టర్ ఆఫ్ జి కోటేశ్వరరావు గారు అండ్ జి విజయలక్ష్మి గారు. డాక్టర్ రంజనీ గుంటూరి, డాటర్ ఆఫ్ జి సర్వేశ్వరరావు గారు అండ్ జి రమాదేవి గారు. డాక్టర్ హనుమంతు సాయిశ్రీ, డాక్టర్ ఆఫ్ హెచ్విఆర్ మూర్తి గారు అండ్ హెచ్ శోభారాణి గారు. డాక్టర్ పూదోట హర్ష చౌదరి, డాక్టర్ ఆఫ్ పి చిన్న చౌదరి గారు అండ్ పి విమలా గారు. డాక్టర్ ఇనుకొల్లు దీప్తిరెడ్డి, డాక్టర్ ఆఫ్ ఐ మదిరెడ్డి గారు అండ్ ఐ సుజాత గారు. డాక్టర్ ఇర్రింకి జోషియంత్, సన్ ఆఫ్ ఐఎస్వివి ఉమామహేశ్వరరావు గారు అండ్ ఐ విజయ పద్మ గారు. డాక్టర్ జమ్ముల గీతిక, డాటర్ ఆఫ్ జే శివనాగ ప్రసాద్ గారు అండ్ జే సుధా గారు. డాక్టర్ జంజనం కౌశిక్ సాయి సుందర్, సన్ ఆఫ్ జే శ్రీనివాసరావు గారు, జే కుసుమ సుందరి గారు. డాక్టర్ జంజనం యశస్వి, డాటర్ ఆఫ్ జే హేమశంకర్ రావు గారు అండ్ జ్యోతి లక్ష్మి గారు. డాక్టర్ జాస్తి శ్రీరేణు, డాటర్ ఆఫ్ జాస్తి సురేంద్ర గారు, జాస్తి పార్వతి గారు. డాక్టర్ జొన్నలగడ్డ దీనవర్ధిని, డాటర్ ఆఫ్ జే రత్నరాజు గారు అండ్ జే దయా గారు. డాక్టర్ కడారు అనురాగ్ రెడ్డి, సన్ ఆఫ్ కే లచ్చిరెడ్డి గారు, కే ఆశాదేవి గారు.
డాక్టర్ కల్లి లక్ష్మీ వైష్ణవి, డాటర్ ఆఫ్ కె పర్వతాల రెడ్డి గారు అండ్ కె సీతా మహాలక్ష్మి గారు. డాక్టర్ కంచర్ల మహేష్, సన్ ఆఫ్ కే పున్నయ్య గారు అండ్ కే భవానీ గారు. డాక్టర్ కంజుల దరహాస, డాటర్ ఆఫ్ డాక్టర్ జగన్మోహన్ రెడ్డి గారు అండ్ కె విశాలాక్షి గారు. డాక్టర్ కన్న ఆమని, డాటర్ ఆఫ్ డాక్టర్ కన్నా రాగసుప్రజ, డాటర్ ఆఫ్ కె లక్ష్మీనారాయణ గారు అండ్ కె రాజేశ్వరి గారు. డాక్టర్ కానుగంటి రేఖశ్రీ తనూజ, డాటర్ ఆఫ్ కె రంగారావు, కె లక్ష్మీ శివపార్వతి గారు. డాక్టర్ కరణం భార్గవ సాయి భరద్వాజ్, సన్ ఆఫ్ కె భానుమూర్తి గారు అండ్ కె గీతా గారు. డాక్టర్ కరిసే సచిన్, సన్ ఆఫ్ కె విజయశేఖర్ గారు, కె రూపా గారు.
డాక్టర్ కర్ణాటి సాయి హర్షవర్ధన్, సన్ ఆఫ్ కె వెంకట సుబ్బారావు గారు అండ్ కె వెంకట పద్మావతి గారు. డాక్టర్ కార్తీక్ రాగిడి, సన్ ఆఫ్ ఆర్ కోటేశ్వరరావు గారు, జేఎస్బి రేఖ గారు. డాక్టర్ కట్టా తులసి, డాటర్ ఆఫ్ కె వజ్రకిషోర్ బాబు గారు అండ్ కె రత్నకుమారి గారు. డాక్టర్ కె పద్మనాగం, డాటర్ ఆఫ్ కె లక్ష్మీనారాయణ గారు, కె సామ్రాజ్యం గారు. డాక్టర్ కొక్కిలిగడ్డ సునీతి ప్రభ, డాటర్ ఆఫ్ డాక్టర్ ప్రభుదాస్ గారు అండ్ శ్రీలత గారు. డాక్టర్ కొల్లిశెట్టి శ్రీ సుస్మిత, డాటర్ ఆఫ్ కె ఉపేంద్రబాబు గారు, కె అరుణాదేవి గారు. డాక్టర్ కొమరోలు బాలాజీ, సన్ ఆఫ్ కె మల్లికార్జున్ రావు గారు అండ్ కె శైలజ గారు. డాక్టర్ కొమ్మాలపాటి సునైన, డాటర్ ఆఫ్ కె ప్రభాకర్ రావు గారు, కె ఝాన్సీ గారు. మిగిలిన యంగ్ గ్రాడ్యుయేట్స్ అందరికీ నా కంగ్రాచులేషన్స్ అండ్ థ్యాంక్స్ అగైన్ ఫర్ ఇన్వైటింగ్ మీ. నాకు కూడా ఒక రెస్పాన్సిబిలిటీ ఉండడం మూలాన ఇప్పుడు ఇంకిక్కడితో నేను వెళ్ళిపోతున్నాను. డాక్టర్ ఉమాజ్యోతి గారు అండ్ ప్రభావతి మేడం విల్ కంటిన్యూ. థ్యాంక్ యూ. డాక్టర్ కొండరాజు ప్రీతి కమల, డాటర్ ఆఫ్ కె ఫ్రాన్సిస్ గారు అండ్ కె మేరీ గారు.
డాక్టర్ కొప్పనాటి శ్లాఘ్యశ్రీ, డాక్టర్ ఆఫ్ కె సాంబశివరావు గారు, కె హేమవాణి గారు. డాక్టర్ కొప్పనాటి శ్లాఘ్యశ్రీ, డాక్టర్ ఆఫ్ కె శ్రీనివాసరావు గారు, కె కృష్ణవేణి గారు. డాక్టర్ కోపనాది విశ్వనాథ్, సన్ ఆఫ్ కె సాంబశివరావు గారు, కె హేమవాణి కుమారి గారు. డాక్టర్ కొప్పర్తి సంహిత, డాటర్ ఆఫ్ కె నాగేశ్ నరేష్ గారు, కె రాజకుమారి గారు. డాక్టర్ కోట రామతులసి, డాటర్ ఆఫ్ కె పరమేశ్వర రెడ్డి గారు, డాక్టర్ కె చిన్మయ్య గారు. డాక్టర్ కోటే ఇందు అభిషిక్, సన్ ఆఫ్ కె విల్సన్ ప్రభు గారు, టి రత్నాబాయమ్మ గారు. డాక్టర్ కోటి నాగనవ్య, డాక్టర్ ఆఫ్ కె శ్రీమన్నారాయణ గారు, కె నాగజయలక్ష్మి గారు. డాక్టర్ కుంభకౌశిక్ చక్రవర్తి, సన్ ఆఫ్ కె శ్రీరామకృష్ణ గారు, కె పద్మావతి గారు. డాక్టర్ కుమ్మరగుంట ఎవాంజలిన్, డాటర్ ఆఫ్ కె చంద్రశేఖర్ గారు, కె దీపా గారు. డాక్టర్ కూనా అనిరుద్ధ్, సన్ ఆఫ్ కె వెంకటరమణ గారు, కె నిర్మల కుమారి గారు.
డాక్టర్ కూనా ఆశలత, డాక్టర్ ఆఫ్ కె సుదర్శన్ రావు గారు, కె ప్రమీల గారు.
UK-17 బ్యాచ్, సన్ ఆఫ్ లెట్ పి సుబ్బారావు గారు, పి హేమలత గారు. డాక్టర్ పెరికాల అనుష, డాటర్ ఆఫ్ పి దేవరాజ్ గారు, బొడ్డు సునీత గారు. డాక్టర్ పెరుగు నవ్యశ్రీ, డాటర్ ఆఫ్ ప్రి ప్రసాదరావు గారు, పి రాజేశ్వరి గారు. డాక్టర్ పిల్లి సాయితి, డాటర్ ఆఫ్ పి హజరయ్య గారు, పి కృష్ణవేణి గారు. డాక్టర్ పిన్ని బోయిన శివసాయి, సన్ ఆఫ్ పి సుబ్బారావు గారు అండ్ పి నాగభవానీ గారు.
డాక్టర్ సాయి వెంకట్ గిరీష్ చంద్ర సుగ్గున్న, సన్ ఆఫ్ అంకమ్మరావు గారు అండ్ సీత గారు. డాక్టర్ సనపతి అనూహ్య, డాటర్ ఆఫ్ సనపతి సింహాచలం గారు అండ్ గోర్లి ధనలక్ష్మి గారు. డాక్టర్ సంగం స్వాతి, డాటర్ ఆఫ్ బాలు గారు అండ్ పద్మ గారు. డాక్టర్ సంగ్యపు కృష్ణకుమారి, డాటర్ ఆఫ్ సంగ్యపు వీరరాఘవులు గారు అండ్ సంగ్యపు పండరిబాయి గారు. డాక్టర్ సానికొమ్ము యోగేష్ రెడ్డి, సన్ ఆఫ్ ఎస్ చెన్నారెడ్డి గారు అండ్ ఎస్ ఆదిలక్ష్మి గారు. డాక్టర్ సంక్రాంతి విద్య, డాటర్ ఆఫ్ ఎస్ కోటేశ్వరరావు గారు అండ్ ఎస్ జానకి గారు. డాక్టర్ సరిమెల్ల హారిక, డాటర్ ఆఫ్ ఎస్ చంద్రశేఖర్ రెడ్డి గారు అండ్ ఎస్ జ్యోతి గారు. డాక్టర్ సర్నాల పవన్ కుమార్, సన్ ఆఫ్ పుల్లారావు గారు అండ్ బుజ్జి గారు. డాక్టర్ శేషనపూరి హేమంత్ కుమార్, సన్ ఆఫ్ ఎస్ రామశంకర్ రావు గారు అండ్ ఎస్ పద్మజ గారు.
డాక్టర్ షేక్ అఫ్సానా, డాటర్ ఆఫ్ మొహమ్మద్ రఫీక్ జానీ గారు అండ్ శంషద్ బేగం గారు. షేక్ అజ్మల్ బాషా, సన్ ఆఫ్ షేక్ సలీం బాషా గారు అండ్ షేక్ సబీరా గారు. డాక్టర్ షేక్ బాబా వాలి, సన్ ఆఫ్ షేక్ మొహమ్మద్ గలీబ్ వాలి గారు అండ్ షేక్ బాజీ గారు. డాక్టర్ షేక్ ఫరీద్ రజా, సన్ ఆఫ్ డాక్టర్ షేక్ లతీఫ్ బాబు గారు అండ్ డాక్టర్ వెలిసల రాధిక గారు. డాక్టర్ షేక్ ఇమ్రాన్ బాషా, సన్ ఆఫ్ షేక్ మౌల్ బాషా గారు అండ్ షేక్ ముంతాజ్ గారు. డాక్టర్ షేక్ సైరా అజ్రీన్, డాటర్ ఆఫ్ షేక్ ఖాదర్ వలీ గారు అండ్ షేక్ రహీమున్ గారు. డాక్టర్ షేక్ సాజిద్ అలీ, సన్ ఆఫ్ షేక్ మొహమ్మద్ రఫీ గారు అండ్ షేక్ షకీలా బేగం గారు. డాక్టర్ షేక్ షకీలా, డాటర్ ఆఫ్ షేక్ షరీఫ్ గారు అండ్ షేక్ మహీమున్నీసా గారు. డాక్టర్ షేక్ సిరాజ్ బాషా, సన్ ఆఫ్ షేక్ సలీం బాషా గారు అండ్ షేక్ సబీరా గారు.
డాక్టర్ షేక్ సుహా, డాటర్ ఆఫ్ షేక్ మస్తాన్ గారు అండ్ షేక్ సహజత్ బేగం గారు. డాక్టర్ షేక్ యాస్మిన్, వైఫ్ ఆఫ్ డాక్టర్ మనియర్ షాషావల్లి గారు, డాటర్ ఆఫ్ డాక్టర్ షేక్ యాకూబ్ గారు అండ్ షేక్ నసీరా గారు. డాక్టర్ షేక్ యాస్మిన్, డాటర్ ఆఫ్ షేక్ బషీర్ గారు అండ్ షేక్ భానుబేగం గారు. డాక్టర్ సింహాద్రి పవిత్ర, డాటర్ ఆఫ్ సింహాద్రి వెంకట కృష్ణారావు గారు అండ్ సింహాద్రి విజయకుమారి గారు. డాక్టర్ సిరపరపు వాణి భవాని, డాటర్ ఆఫ్ వెంకట అప్పారావు గారు అండ్ అనిత గారు. డాక్టర్ స్నేహ సాహిత్య బృగుబండ, డాటర్ ఆఫ్ రఘురామారావు గారు అండ్ శ్రీదేవి గారు. డాక్టర్ శ్రీరామ్ లాలస, డాటర్ ఆఫ్ శ్రీరామ్ జయరాముడు గారు అండ్ శ్రీరామ్ కమల గారు. డాక్టర్ శ్రీజ్యోతి మైనేని, డాటర్ ఆఫ్ మురళీకృష్ణ మైనేని గారు అండ్ మాధవి మైనేని గారు. డాక్టర్ ఏ శ్రీదుర్గ, డాటర్ ఆఫ్ ఏ శాస్త్రి గారు అండ్ ఏ శాంతి గారు. డాక్టర్ సునీల్ చౌదరి పిన్నమనేని, సన్ ఆఫ్ రవీంద్రబాబు పిన్నమనేని గారు అండ్ సరళాదేవి పిన్నమనేని గారు.
డాక్టర్ సుంకరి నిషిత, డాటర్ ఆఫ్ ఎస్ఏఎస్ నారాయణరావు గారు అండ్ సుంకరి ఉషారాణి గారు. డాక్టర్ స్వర్ణ సుప్రియ, డాటర్ ఆఫ్ స్వర్ణ రామారావు గారు అండ్ స్వర్ణ వాణికుమారి గారు. డాక్టర్ శ్వేత రావెల్ల, డాటర్ ఆఫ్ శ్రీనివాసరావు రావెల్ల గారు అండ్ అనిత రావెల్ల గారు. డాక్టర్ తాలూరి హవ్యవాహిని, డాటర్ ఆఫ్ తాలూరి పరమానందం గారు అండ్ తాలూరి మాధవీలత గారు. డాక్టర్ తాత వెంకట శేషసాయి, సన్ ఆఫ్ తాత నాగేశ్వరరావు గారు అండ్ తాత లక్ష్మీ గారు. డాక్టర్ తోకల మురళీకృష్ణ, సన్ ఆఫ్ టి ఆంజనేయులు గారు అండ్ వి పద్మా గారు. డాక్టర్ తోట తేజస్వి, డాటర్ ఆఫ్ టి బాలకోటేశ్వరరావు గారు అండ్ టి దుర్గాకుమారి గారు. డాక్టర్ తిరునగరి మనస్వి, డాటర్ ఆఫ్ తిరునగరి శ్రీనివాసరావు గారు అండ్ తిరునగరి భారతీ గారు.
డాక్టర్ తీయా దీప్తి, డాక్టర్ ఆఫ్ టి చిట్టిబాబు గారు, టి పద్మా గారు. డాక్టర్ తీయగూర హవీల, డాక్టర్ ఆఫ్ టి రామకృష్ణారెడ్డి గారు, అంజే టి సునీత గారు. డాక్టర్ ఉల్లగండి ఈశ్వర్ శంకర్, సన్ ఆఫ్ యు రామారావు గారు, యు నాగేంద్రం గారు. డాక్టర్ వి సాయి సృజన్ కుమార్ కొండపాతూరి, సన్ ఆఫ్ కేవి సురేష్ కుమార్ గారు, కె అంజనా గారు. డాక్టర్ వద్ది శివరంగనాథ్ రెడ్డి, సన్ ఆఫ్ వి బాలరెడ్డి గారు, వి నాగసుజాత గారు. డాక్టర్ వదితే సాయి సోము నాయక్, సన్ ఆఫ్ వి శ్రీనివాస్ నాయక్ గారు, అండ్ వి కమలాబాయి గారు. డాక్టర్ వంగపండు ఫణీంద్ర, సన్ ఆఫ్ వి తిరుపతి గారు, వి సత్యవతి గారు. డాక్టర్ వీరేపల్లి వెంకట ప్రత్యూష, డాక్టర్ ఆఫ్ వి వెంకటేశ్వర్లు గారు, అండ్ వి సీతమ్మ గారు. డాక్టర్ వీరిశెట్టి నాగపాంచజన్య విట్టల్, సన్ ఆఫ్ వి నాగేశ్వరరావు గారు, వి ఆదిత్య కుమారి గారు. డాక్టర్ వెలమూరి శ్రీహిత, డాక్టర్ ఆఫ్ వి శ్రీనివాసులు రెడ్డి గారు, అండ్ వి సంపూర్ణ గారు. డాక్టర్ వేమూరి భవ్యశ్రీ, డాక్టర్ ఆఫ్ వి రాంబాబు గారు, వి రోజారాణి గారు.
డాక్టర్ వెనిగల్ల రాజాకృష్ణ, సన్ ఆఫ్ వి కృష్ణ ప్రసాద్ గారు అండ్ వి సాయి కరుణ గారు. డాక్టర్ వెంకట హర్షిత కుసుమ మంత, డాక్టర్ ఆఫ్ ఎంవి విజయ్ గారు, కేవి సరోజా గారు. డాక్టర్ వెంకట సాయిశ్రీ జాహ్నవి సుంకరి, డాటర్ ఆఫ్ ఎస్ విజయ సారథి గారు అండ్ ఎస్ హేమమాలిని గారు. డాక్టర్ విష్ణువర్ధన్ సాయి మణికుమార్ కూరపాటి, సన్ ఆఫ్ కే డాక్టర్ యామిని సరస్వతి కందుల, డాటర్ ఆఫ్ కె సుందర్రావు గారు అండ్ కె రాజలక్ష్మి గారు. డాక్టర్ ఎర్రా సాయి వెంకట సుమన్, సన్ ఆఫ్ వై శ్రీనివాసరావు గారు, వై బేబీ జానకేశ్వరి గారు. డాక్టర్ యనిగండ్ల సింధూర, డాటర్ ఆఫ్ వై సాంబశివరావు గారు అండ్ వై అరుణ గారు. డాక్టర్ ఎర్రా వంశీ, సన్ ఆఫ్ వై చంద్రశేఖరరావు గారు, బి గిరీశ్వరి గారు. డాక్టర్ ప్రసన్న కుమార్ మరకపూడి, సన్ ఆఫ్ ఎం సురేష్ కుమార్ గారు అండ్ ఎం నిర్మల గారు. డాక్టర్ మాదా వెంకట రవితేజ, సన్ ఆఫ్ ఎం శ్రీనివాసులు గారు, ఎం లక్ష్మీదేవి గారు.
డాక్టర్ బూరాడ భానుజ, డాక్టర్ ఆఫ్ బి కామేశ్వరరావు గారు అండ్ బి లక్ష్మి గారు. డాక్టర్ నక్కా ప్రియాంక, డాక్టర్ ఆఫ్ ఎన్ రఘుకుమార్ గారు, ఎన్ అమ్మాజీ గారు. డాక్టర్ దాసరి బోధిత్ కృష్ణ, సన్ ఆఫ్ డి మురళీకృష్ణ గారు అండ్ డి రేణు గారు. I request all of the 2K17 batch to come in for the oath. Please come fast. I request all of the 2K17 batch to come for the oath.